بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމްގެ 64 ވަނަ އެޕިސޯޑް ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިދިޔަ އެޕިސޯޑުގަ އަޅުގަނޑުމެންނަށް މި ޖަވާބު ނޭރުވޭ ބައެއް ސުވާލުތައް ވެސް އެބަހުރި. އަދި މި އެޕިސޯޑާ ހަމައަށް އައިއިރުގަ އިތުރު ގިނަ ސުވާލުތަކެއް ވެސް ލިބިފަ އެބަވޭ. އަޅުގަނޑުމެންގެ ހަމަ މަސައްކަތް ކުރަމުން މި ދަނީ ޝޭޚް މެދުވެރި ކުރައްވާ ތިބޭފުޅުންގެ ސުވާލުތަކަށް، ވީހާވެސް ގިނަ ސުވާލުތަކަށް ހަމަ ޖަވާބު އެރުވޭތޯ، އެ ރެއެއްގަ ލިބިފައިވާ ސުވާލުތައް ހަމަ ނިންމާލެވޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. އެހެންނަމަވެސް މި ޕްރޮގްރާމް ބައްލަވަމުންދާ ބޭފުޅުން އެއްދުވަހު އަނެއްދުވަހާ ގިނަވުމާ އަދި ޕްރޮގްރާމަށް ސުވާލު އަންނަ މިންވަރު އިތުރުވެފަ ވާތީ ވެގެން އެ ކޮންމެސް ވަރަކަށް މިކަމުގަ ހުރަސްތަކެއް އެބަ ކުރިމަތިވޭ. އަޅުގަނޑު އެދެނީ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މި ޕްރޮގްރާމް ބަރާބަރަށް ބައްލަވަމުން ކޮންމެ އެޕިސޯޑް ވެސް ގެންދެވުން. އިންޝާﷲ ކޮންމެ ބޭފުޅެއްގެ ސުވާލު ވެސް އަޅުގަނޑުމެން ޝޭޚަށް އަރުވާނެ އިންޝާﷲ. އިރާދަކުރެއްވިޔާ އެ ޖަވާބު ލިބޭނެ. ހަމަ ޕްރޮގްރާމް ކުރިއަށް ދާވަރަކަށް ޕްރޮގްރާމް ހަމަ ބައްލަވަމުން ގެންދިއުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. މިރޭ ޕްރޮގްރާމްގަ ވެސް އަޅުގަނޑުމެންނާއެކު މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، މިރޭގެ މި ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މިއޮތީ، އަޅުގަނޑު ދަމުނަމާދު ކޮށްގެން ކުރި ދުޢާއެއް އިޖާބަ ކޮށްދެއްވީމާ، އެ ވާހަކަ އެހެން މީހުންނަށް ދަމުނަމާދު ކޮށްގެން ކުރާ ދުޢާ އިޖާބަ ކޮށްދެއްވާ ކަމުގެ ޔަގީންކަން ކިޔާދިނުމުގެ ގޮތުން އެހެން މީހުންގެ ކައިރީގަ އެ ވާހަކަ ދެއްކިދާނެތޯއޭ؟ އަދި ދަރިންނާ ގާތްތިމާގެ މީހުންނާ މި ވާހަކަ މިގޮތަށް ހިއްސާ ކުރެވިދާނެތޯއޭ؟ އެ ދަމުނަމާދުގަ އެގޮތަށް އޭނަ ކުރާ ދުޢާ އިޖާބަ ކޮށްދެއްވި ކަމަށް އެގޮތަށް ސުވާލު. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭގަނޑުގެ ތިންބައިކުޅަ ދެބައި ވޭތުވުމަށްފަހުގަ ދެން އެ އޮންނަ އެންމެ ފަހު ބައިގަ އެންމެ ތިރީ އުޑަށް އެކަލާނގެ ޒާތުފުޅާ އެކަށީގެންވާ ގޮތެއްގަ ވޮޑިގަންނަވާނެ ކަމަށް، އަދި އެކަލާނގެ އެގޮތަށް ވޮޑިގަންނަވާ އެކަލާނގެ ނިދާ އިއްވަވާ ކޮންމެ ރެއަކު، ތިމަން ﷲގެ ޙަޟްރަތަށް ދުޢާއެއް ދަންނަވާނެ މީހަކު އެބަހުރިހޭ، ދުޢާ ދަންނަވާށި އިޖާބަ ކޮށްދެއްވާ ހުށީމޭ، ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވާނެ މީހަކު އެބަހުރި ހެއްޔޭ، ދަންނަވާށޭ ފާފަ ފުއްސަވާ ދެއްވާ ހުށީމޭ، އެއްޗަކަށް ކަމަކަށް އެދި ދަންނަވާނެ މީހަކު އެބަހުރި ހެއްޔޭ، ދަންނަވާށޭ ކަމެއް ކޮށްދެއްވާ ހުށީމޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިދާ މިއޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވާފަ، އެމަ އިޖާބަ ކޮށްދެއްވާނެ ކަން މިއޮތީ އަޅުގަނޑުމެންނަށް ޔަގީންވާ ޙަދީޘްގަ. ދެން އެ އިޖާބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ގޮތެއް ވެސް ކޮށްދެއްވަވާނެ. އެ ގަޑީގަ ހަމަ ދުޢާ ކުރީމާ، ދުޢާ އިޖާބަ ކޮށްދެއްވަވާނެ. ދެން އަޅުގަނޑުމެން ކުރީގެ އެޕިސޯޑްތަކުގަ ވެސް ބަޔާން ކޮށްފަވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވާފަ ވަނީ މުއުމިނު އަޅާގެ ދުޢާ ﷲ ތިން ގޮތަކުން ކުރެ އެއްގޮތަކުން ދުޢާ އިޖާބަ ކޮށްދެއްވާނެ ކަމަށް. އެއްގޮތަކީ އޭނާ އެހެން ދަންނަވާ ދެންނެވުން ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކޮށްދެއްވުން. އެގޮތަށް އެކަން ހިންމަވާ ދެއްވެވުން. އަނެއްގޮތަކީ އޭނާ ކުރިމަތިވާން އޮތް މުޞީބާތެއް އޭނާ ކުރި ދުޢާގެ ސަބަބުން ﷲ ހިފެހެއްޓެވުން، އެ މުޞީބާ ނުޖައްސަވާ. އަނެއްގޮތަކީ އޭނާގެ ހެޔޮކަމުގެ ތިލަފަތަށް ޤިޔާމަތްދުވަހުގެ ހެޔޮކަމެއް ގޮތުގަ އެ ދުޢާ ﷲ ލެއްވެވުން. އާދެ، މި ތިން ގޮތުން ކުރެ ކޮންމެ ގޮތަކުން ނަމަވެސް އޭނާ އިޖާބަ ވާނެކަން ޔަގީން އޭނާ އެ ދުޢާ. އެހެންވީމާ، އެ ދުޢާ ދެން މިސާލަކަށް އޭނާ އެ ކުރި ގޮތަށް އެ ގޮތަށް އިޖާބަ ވީ. ވީމާ އޭނާ އެ ވާހަކަ ދެއްކުން ހަމަ ހުއްދަ، މައްސަލައެއް ނެތް. އެކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު މީސްތަކުންނަށް ދިނުން ހަމަ އެދެވިގެންވޭ. ހަމަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފައި އޮތީ، وأما بنعمة ربك فحدث. ތިބާގެ ވެރިރަސްކަލާނގެ ނިޢުމަތުގެ ވާހަކަ ތިބާ ދައްކާށޭ. ތިބާއަށް ދެއްވާ ނިޢުމަތުގެ ވާހަކަ ތިބާ ދައްކާށޭ. އެހެން މީހުންނަށް ބަޔާން ކޮށްދިނުން. އެއީ އެހެން މީހުން ވެސް އެކަމަށް ޝައުގުވެރި ކުރުވުމަށްޓަކާ، އެހެން މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް ދެއްވި ނިޢުމަތުގެ ވާހަކަ ދެއްކުން ފާޅުކުރުން އެއީ ހަމަ އެދެވިގެންވާ ކަމެއް. އެއީ ﷲ އެ އަޅާއަށް ދެއްވާ ނިޢުމަތް އޭނާގެ ކިބައިން ފާޅުވުމަށް ﷲ ލޯބިވޮޑިގަންނަވާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، إن الله يحب أن يرى أثر نعمته على عبده. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވައޭ އެކަލާނގެ އަޅާއަށް އެ ދެއްވާ ނިޢުމަތް އޭނާގެ ކިބައިން ފާޅުވުމަށް. އެހެންމަ އޭނާއަށް ﷲ ދެއްވި ނިޢުމަތެއް އެއީ ވަރަށް ބޮޑު. އޭނާގެ ދުޢާ ﷲ އިޖާބަ ކޮށްދެއްވުން. އެހެންމަ އެ ވާހަކަ އޭނާ ދެއްކޭނެ ހަމަ. އޭނާއަށް އަދި މީސްތަކުން ޝައުގުވެރިވެސް ކުރެވިދާނެ އެކަމަށް ހަމަ. އެ ވަގުތު ދުޢާ ކުރާށޭ ތިބާވެސް. އެއީ ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތެކޭ، ތިމަންނަވެސް ކުރި ދުޢާ މިއޮތީ އިޖާބަ ވެފައޭ. ހަމަ އެގޮތަށް އޭނާ މީސްތަކުން އެކަމަށް ޝައުގުވެރި ކުރުމަށްޓަކާ އެ ވާހަކަ ދެއްކުން ހަމަ އެދެވިގެން ވާ ކަމެއް ކަމަކީ. އާދެ. ދެން ހަމަ ތި ސުވާލާ ގުޅިގެން އަޅުގަނޑު ހިތަށް އަރާ އެއްޗަކީ މީ ނިޢުމަތުގެ ވާހަކަ ދެއްކުން ދެއްތޯ. އަޅުގަނޑު ހަމަ ސިކުނޑިއަށް ބައެއް ފަހަރަށް އަންނަ ސުވާލެއް އެއީ. އެގޮތަށް ކީރިތި ޤުރުއާނުގަ ވެސް އެބަ ވެޔޭ. ދެން އެހެން ނަމަވެސް ހަމަ އަނެއްކޮޅުން އެބަ އެއްކަލަ މި ނިޢުމަތުގެ ވާހަކަ ދެއްކީމާ އެސްފީނާގެ ލޯތަކާ ހަސަދަވެރިންގެ މި ކަންތައްތަކުގެ ސަބަބުން އެ ވާހަކަ ނުދެއްކުމަށް ވެސް ބައެއް ފަހަރަށް އެބަ އަޅުގަނޑުމެންނަށް އެބަ މި ބައެއް ކަހަލަ މި ދީނީ ގޮތުން ހަމަ މިގޮތަށް ވެސް ވާހަކަ ދެކެވޭ. އެހެންމަ މި ކަމުގަ ޝޭހު ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، ހަސަދަވެރިން ދެން އަބަދުވެސް އުޅޭނެތާ. ހަމަ ހަސަދަވެރިން އަބަދުވެސް އުޅޭނެ. އަދި އެ ވާހަކަ ނުދެއްކިޔަސް އޭނާގެ ކިބައިން އެ ނިޢުމަތް ހަމަ ފާޅުވެއްޖިއްޔާ ކޮންމެ ގޮތެއް ވެސް ހަސަދަވެރިވާ މީހުން ހަސަދަވެރިވާނެ. އޭނާ އެ ނިޢުމަތުގެ ވާހަކަ ނުދެއްކިޔަސް. މިހާރު އެ އިންސާނާއަށް ﷲ ލައްވާ ނިޢުމަތް އެއީ އަބަދު ފޮރުވައިގެން ގެންގުޅެވޭނެ އެއްޗިއްސެއް ވެސް ނޫން. އެ ހަމަ ކޮންމެވެސް ހާލަތެއްގައި އެކަން ފާޅުވެސް ވާނެ. އެ ދެން ހަމަ ހަސަދަވެރިން ތިބޭނެ. އެހެންމާ އެ ކަމަށްޓަކާ އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅުތައް ވެސް އެބަހުރިތާ. ކިޔަންޖެހޭ ޒިކުރުތައް އެބަހަރި، އެ ޒިކުރުތައް އޭނާ ކުރަންޖެހޭނެ. އެހެންމާ އެ ޒިކުރުތައް ކުރީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ކަންތައްތަކުން ރައްކާތެރި ކުރައްވަވާނެ. އަދި ދެން ތިބޭ މީހުން މިސާލަކަށް އެ ނިޢުމަތް ފެންނަ މީހާ، އެ ނިޢުމަތް ފެނުނީމާ އޭނަ ބުނަން ޖެހޭ ބުނުން ވެސް އެބައޮތްތާ އޭނަ އިރުޝާދު ދެއްވާފަ، މާޝާﷲ އޭ ބުނާށޭ. އެ ނިޢުމަތް ފެނުނީމާ މާޝާﷲ އޭ ބުނާށޭ. ދެން މި އިރުޝާދުތައް ދެއްވާފަ ހުއްޓަސް، އިރުޝާދުތަކަށް ފުރިހަމައަށް ތަބާވާ މީހުން ވަރަށް މަދުވާނެތާ ކޮންމެ ގޮތެއް ވިޔަސް. އިރުޝާދުތަކަށް ފުރިހަމައަށް ތަބާވާ މީހުން ވަރަށް މަދުވާނެ، ދެއްވާފަ ހުއްޓަސް ހަމަ އަނެއްކޮޅަށް ދާ މީހުން ގިނަވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންމާ އެ ކަންތައް ވެސް އޮންނާނެ. އެ ކަންތައް ހުރި ކަމުގަ ވިޔަސް، ﷲ ހަމަ އަންގަވާފަ މިއޮތީ އެ ނިޢުމަތްތަކުގެ ވާހަކަ ނުދައްކާ ކޮންމެހެން ހުރުމުގެ ބޭނުމެއް ނެތް. ދެން މިސާލަކަށް އަޅުގަނޑުމެންނަށް ހީވޭ އެބަ މީނާއަކީ މިސާލަކަށް ހަސަދަވެރިވާ މީހެއްކަން. ދެން އެފަދަ މީހުން އާންމު ގޮތެއްގަ ގިނަ ފަހަރަށް އެނގެން ވެސް އެނގޭނެ. އެފަދަ މީހުން މުޖުތަމަޢުގެ އެނގޭނެ ނިޢުމަތްތަކަށް ހަސަދަވެރިވާ މީހުން ވެސް. އެފަދަ މީހުން ކައިރީގަ ނުދައްކާނެ. އެ ﷲގެ ނަބިއްޔާ އެބަހުރި ބައެއް ފަހަރު އެގޮތަށް އިރުޝާދު ދެއްވާފަ، އެ ރަނގަޅު ހުވަފެނެއް ފެނިއްޖިއްޔާ ތިބާ ލޯބިވާ މީހުންނަށް ކިޔާދޭށޭ. ތިބާ ލޯބިވާ މީހުންނަށް ކިޔާދޭށޭ، އެހެން މީހުންނަށް ނުކިޔާދޭށޭ. އެ ހަސަދަވެރި ވެދާނެ. އެމާ އެ ކަހަލަ އިރުޝާދުތައް ވެސް އެބަ ހުރި އައިސްފަ. އެމާ މިސާލަކަށް އެފަދަ މީހެއްކަން އަޅުގަނޑުމެންނަށް މިސާލަކަށް ޝައްކުވަނީ ނުވަތަ އެނގެނީ އަޅުގަނޑުމެންނަށް އޭނައަކީ ހަސަދަވެރިވާ މީހެއްކަން. އެފަދަ މީހުން އާންމުކޮށް އެނގޭނެ ހަމަ ގިނަ ފަހަރަށް މުޖުތަމަޢުން އެފަދަ މީހުން ފާޅުވާނެ. އޭނާގެ އުޅުމާ، އޭނާގެ ވާހަކަތަކާ، އެ ކަންތައްތަކުން އެނގޭނެ އޭނައަކީ މި ހަސަދަވެރިވާ މީހެއްކަން. އެފަދަ މީހުންނަށް އެ ނިޢުމަތްތަކުގެ ވާހަކަ ކިޔާދީގެން ނުވާނެ، އަދި ލިބޭ އުފާވެރިކަން އެމީހުންނާ ހިއްސާކޮށްގެން ވެސް ނުވާނެ. އާދެ. ދެންމެ ސުވާލަކީ، ތަޔައްމަމް ކުރާ ގޮތް ކިޔާދެއްވާނަންތޯއޭ ތަފްސީލުކޮށް، އަދި ތަޔައްމަމް ކުރުމަށް ފަހު ވުޟޫ ދުޢާ ކިޔަން ޖެހޭނެތޯއޭ؟ އާދެ، އަޅުގަނޑު ކުރީގަ ވެސް ތަޔައްމަމް ކުރާ ގޮތް އެއްފަހަރު ބަޔާން ކޮށްދިނީމު. ދެން ތަކުރާރުވުމަކީ މައްސަލައެއް ނޫންތާ އެއީ. އާދެ، ތަޔައްމަމް ކުރާއިރުގަ ތަޔައްމަމް މި ކުރަނީ ފެން ނުލިބިގެން ނުވަތަ ފެން ބޭނުން ކުރަން އުޒުރުވެރިވާ ނަމަ. ފެން ނުލިބިގެން ނުވަތަ ފެން ބޭނުން ކުރުމަށް އުޒުރުވެރިވާ ނަމަ، ތަޔައްމަމް ކުރުން ޝަރުޢީ ގޮތުން މިއޮތީ ހުއްދަ ކުރައްވާފަ. އެއީ ވުޟޫގެ ބަދަލުގަ ނުވަތަ ހިނޭމުގެ ބަދަލުގަ. ހިނޭމުގެ ބަދަލުގަ ވެސް ތަޔައްމަމް ކުރެވޭނެ. އެއީ ހިނާގަތުމަށް ފެން ނުލިބިއްޖެ ހާލަތެއްގަ ނުވަތަ ހިނާގަތުމަށް ފެން ބޭނުން ކުރުމަށް އުޒުރުވެރިވާ ހާލަތެއްގަ ހިނާގަތުމުގެ ބަދަލުގަ ވެސް ތަޔައްމަމް ކުރެވޭނެ. އެކަމަކު ހިނާގަތުމުގެ ބަދަލުގަ ތަޔައްމަމް ކޮށްގެން ހުރެއްޖިއްޔާ ފެން ލިބޭ ވަގުތުގަ ހިނާގަންނަން އެބަ އަންގަވާފަ. ފެން ލިބޭ ވަގުތުގަ ނުވަތަ ފެން ބޭނުން ކުރުމަށް އޭނާ ކުޅަދާނަވެގެންވާ ހާލަތުގަ، ކުޅަދާނަކަން ލިބޭ ހާލަތުގަ، އުޒުރުވެރިވެގެން ތާ މި ކުރީ މިސާލަކަށް. ފެން ބޭނުން ކުރުމަށް ފެން އެބަ ހުރި. އެކަމަކު އޭނާ އުޒުރުވެރިވަނީ ފެން ބޭނުން ކުރުމަށް ބައްޔެއްގެ ސަބަބުން ނަމަވެސް ނުވަތަ އެނޫން ސަބަބަކާ ހުރެ ނަމަވެސް. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ އޭނާޔަށް އެ ކުޅަދާނަކަން ލިބޭ ހިނދުގަ އޭނާ ހިނާގަންނަން ޖެހޭނެ. ދެން ވުޟޫގެ ބަދަލުގަ ތަޔައްމަމް ކޮށްގެން ހުރެ، ދެން ވުޟޫ އަލުން ފަހުން ކުރާކަށް ނުޖެހޭނެ. ތަޔައްމަމް ކޮށްގެން ހުރެ އޭނާ ނަމާދު ކޮށްގެން އަލުން ވުޟޫ ކުރާކަށް ދެން ނުޖެހޭނެ. ތަޔައްމަމް ކުރާ ގޮތަކީ އެ ތަޔައްމަމް ކުރުމަށް ނިޔަތްގަނެފަ، ސާފު ވެލީގަ ނުވަތަ ވެލީގެ މާއްދާއެއްގަ، ބިމުން އުފެދޭ ކޮންމެ މާއްދާއެއް ތަޔައްމަމް ކުރުމަށް ޞައްޙަވާނެ. އެއީ ކިސަޑު ކަމުގަ ވިޔަސް، ހިރަފުސް ކަމުގަ ވިޔަސް، ހިލަވެލި ކަމުގަ ވިޔަސް، މި ކޮންމެ އެއްޗެއް ބިމުން އުފެދޭ ކޮންމެ މާއްދާއެއް ފުދޭނެ ތަޔައްމަމް ކުރުމަށް. ދެން އަޅުގަނޑުމެން މި އާންމުކޮށް މި ބޭނުން ކުރަނީ ވެލި. އަޅުގަނޑުމެން ރާއްޖޭގަ މި ހުންނަނީ ވެލި. އެހެންވީމަ ވެލީގަ ޖަހާލާނީ އަތް، ދެ އަތްތިލަ ޖަހާނީ ވެލީގަ. ޖަހާފަ ދެ އަތްތިލައިގެ ވެލި ދެން މާ ގިނައިން އުނގުޅެފަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، ދެ އަތްތިލަ ފުމެ ވެސް ލެވިދާނެ ވެލިކޮޅު ތަންކޮޅެއް މަދުކޮށްލުމަށްޓަކާ. ނުވަތަ ދެ އަތްތިލައިގެ ދެ ބުރަކަށި ފުށް މިހެން ދެ އަތަށް ޖަހާ ވެސް ލެވިދާނެ ވެލިކޮޅު މަދުކޮށްލުމަށްޓަކާ. ޖަހާލާފަ ދެން މޫނުގަ ފުހެލާނެ. މޫނުގަ ފުހެލާފަ ދެ އަތްތިލައިގެ ފުރަތަމަ ކަނާތުގެ ބުރަކަށި ފުށުގަ، ދެން ވާތުގެ ބުރަކަށި ފުށުގަ. އޭރުން އެ ހިސާބުން ތަޔައްމުމް އެ ނިމުނީ. އެ އުނދަގޫ ކަމެއް ނޫން، ފަސޭހަ ކަމެއް. ދެން ކުރީގެ އެންމެ ފުރަތަމަ ތަޔައްމުމް ޝަރުޢު ކުރެވުނު އިރުގަ އުޅަބޮއްޓާ ހަމަޔަށް ފުހެލަން ޖެހޭ. ދެން ފަހުން އެކަންތައް މަންސޫޚު ވެގެން ދިޔައީ، ހަމައެކަނި ދެ އަތްތިލައިގަ ފުހެލީމަ ފުދޭނެ. ފުރަތަމަ ކަނާތްތިލައިގަ ބުރަކަށި ފުށުގަ، ދެން ވާތްތިލައިގަ ބުރަކަށި ފުށުގަ، އެ ނިމުނީ ހިސާބުން ތަޔައްމުމު. ދެން ހަމަ ތަޔައްމުމު ކުރުމަށް، ތަޔައްމުމު ކޮށްގެން ހުރެ ވުޟޫ ކޮށްގެން ކުރެވޭ ކޮންމެ ކަމެއް ޞައްޙަވާނެ. ވުޟޫ ކޮށްގެން ކުރާ ކޮންމެ ކަމެއް ޞައްޙަވާނެ. ނަމާދު ކުރެވޭނެ، ޠަވާފު ކުރެވޭނެ، ޤުރުއާން ކިޔެވޭނެ. ދެން ހަމަ ތަޔައްމުމު ބާޠިލް ވެގެން ދާނެ ވުޟޫ ގެއްލޭ ކޮންމެ ކަމަކުން. ވުޟޫ ގެއްލޭ ކޮންމެ ކަމަކުން ތަޔައްމުމު ބާޠިލް ވެގެން ދާނެ. އަދި އިތުރަށް ފެން ލިބޭ ޙާލަތުގަ، ފެން ލިބިއްޖެ ނަމަ، ތަޔައްމުމު ބާޠިލް ވެގެން ދާނެ. އަދި ހަމަ އެފަދައިން ޢުޛުރަކާ ހުރެ ފެން ބޭނުން ކުރުމަށް ޢުޛުރުވެރިވެގެން ތަޔައްމުމު ކޮށްގެން ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ ޢުޛުރު ފިލާ ދިޔުމާއެކުގަ ތަޔައްމުމު ބާޠިލް ވެގެން ދާނެ. އާދެ. ދެން ވުޟޫ ދުޢާ ކިޔާކަށް ނުޖެހޭނެ. އެއީ ޝަރުޢު ކުރައްވާފައެއް ނެތް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތުން ސާބިތުވާކަށް ނެތް ތަޔައްމުމު ކޮށްގެން ވުޟޫ ދުޢާ ކިޔުމެއް. ވުޟޫ ދުޢާ ކިޔުމެއް ސާބިތުވާކަށް ނެތް ތަޔައްމުމު ކުރުމަށް ފަހުގަ. އެއީ އެއްވެސް ދަލީލެއް ފެންނާކަށް ނެތް ތަޔައްމުމު ކޮށްގެން ވުޟޫ ދުޢާ ކިޔާކަށް. އެހެންވީމަ ވުޟޫ ދުޢާ ކިޔާކަށް ނުޖެހޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިދާޔަތު ދައްކަވާނީ ހިދާޔަތަށް އެދޭ މީހުންނަށޭ، މީ ޞައްޙަ ބުނުމެއްތޯއޭ؟ އާދެ، އެއީ ހަމަ ރަނގަޅު ބުނުމެއް. އެއީ ރަނގަޅު ބުނުމެއް. އެއީ އެކަމަށް އެދޭ މީހާޔަށް ﷲ ހިދާޔަތް ދައްކަވާނީ، އެކަމަށް ޤާބިލު މީހާޔަށް. މިހާރު ކޮންމެ ކަމެއް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކައުނުގަ ލައްވާފަ މިވަނީ ކޮންމެ ސަބަބެއް އޭގަ ލައްވާފަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަމަލުފުޅުތައް ތަބާވެގެން މިވަނީ އެކަލާނގެ ފުރިހަމަ ޙިކުމަތްފުޅާ. ﷲގެ ފުރިހަމަ ޙިކުމަތްފުޅާ ތަބާވެގެން މިވަނީ. ﷲގެ ޙިކުމަތްފުޅު ދަލީލު މިކުރަނީ، ކޮންމެ ކަމެއްވެސް މި ކައުނުގަ އެ ސަބަބެއްގެ ދަށުން އެކަންތައް ލެއްވުމަށް. އެކަލާނގެ ކުޅަދުންވަންތަ ސަބަބެއް މެދުވެރި ނުކުރައްވާވެސް ކަންތައްތައް ކުރެއްވުން. އެކަންތައްތައް ބައެއްފަހަރު އެބަހުރި ކުރައްވާފަވެސް. އެއީ ސަބަބަކީ އެކަލާނގެ ވޮޑިގެންވާކަން މީސްތަކުންނަށް ހާމަކޮށްދެއްވުމަށް އެފަދަ ކަންތައްތައް އެކަލާނގެ އެބަހުރި ކުރައްވާފަ ސަބަބެއް ނެތިވެސް. އެއީ އެގޮތަށް ސަބަބެއް ނެތި، މިސާލަކަށް އެއްގޮތަކަށްވެސް އެފަދަ ޢަލާމާތެއް އެފަދަ އަސަރެއް އަޅުގަނޑުމެންނަށް ނުފެންނަ ކަމުގަ ވާނަމަ، ފަހަރެއްގަ ހަމަ ޝައްކު، މުއުމިނު މީހާގެ ހިތުގަވެސް ޝައްކު އުފެދުން އެކަށީގެންވޭ ﷲ ވޮޑިގެން ވުމާ މެދުގަ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައެއް ކަންތައްތައް ސަބަބާ ނުލާވެސް ކުރައްވާ. ހަމަ ހިދާޔަތްވެސް އެކަލާނގެ ސަބަބަކާ ނުލާ، އެކަލާނގެ އިރާދަ ކުރެއްވި މީހަކަށް ދެއްވުން އެކަށީގެންވޭ. އެކަށީގެންވޭ. އެކަމަކު އޭގަވެސް ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، އެ މީހަކީ އެއީ އެ ހިދާޔަތަށް ޤާބިލު މީހެއްކަން ﷲ ދެނެވޮޑިގެން ވާތީ އެ މީހަކަށް އެގޮތަށް އެ ދެއްވީ ހިދާޔަތް. އެމަ ހިދާޔަތް ﷲ އެ ދައްކަވަނީ ހިދާޔަތަށް އެދޭ މީހަކަށް، ސީދާވުމަށް އެދޭ މީހަކަށް ކަން ﷲ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، لمن شاء منكم أن يستقيم وما تشاءون إلا أن يشاء الله رب العالمين. لمن شاء منكم أن يستقيم. އެ ޤުރުއާން ހިދާޔަތެއްކަމުގަ ވަނީ ސީދާވުމަށް އެދޭ މީހަކަށޭ. ސީދާވުމަށް އެދޭ މީހަކަށޭ. އެގޮތަށް އޮތީ ﷲ ބަޔާން ކުރައްވާފަ. އެކަމަކު ތިޔަބައިމީހުންނަށް އެއްވެސް ކަމަކަށް ނޭދެވޭނެތީ ﷲ އެކަމަށް އެދިވޮޑި ނުގަންނަވަނީ. މާނައަކީ ﷲގެ މަޝީއަތުގެ ދަށުން ހުރިހާ ކަމެއް ހިނގާނީ ދުނިޔޭގެ ކައުނުގަ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހިދާޔަތް ދައްކަވަނީ ހިދާޔަތަށް އެދޭ މީހަކަށް. ހިދާޔަތަށް އެދޭ މީހަކަށް އެ ހިދާޔަތް އެ ގަބޫލުކުރުމުގެ ޤާބިލުކަން އޭނާ ކިބާގަ ހުރި މީހަކަށް ޠަބީޢީ ގޮތުން ވެސް. އެކަލާނގެ މޮޅަށް ދެނެވޮޑިގެންވޭ ކަންތައް. ދެން ސަބަބަކާ ނުލާ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިދާޔަތް ދައްކަވާ އެބަ، މިސާލަކަށް ދުޢާއެއްގެ ބަރަކާތުން ކަމުގަ ވިޔަސް. މިސާލަކަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރެއްވީ، މައްކާގެ ބޮޑުބޮޑެތިންގެ ތެރެއިން މިސާލަކަށް ޢުމަރުގެފާނާ އަބޫ ޖަހުލާ ދެމީހުންގެ ތެރެއިން ﷲ އިރާދަ ކުރެއްވި އަޅަކަށް ހިދާޔަތް ދައްކަވާނދޭ. ﷲ ލޯބިވޮޑިގަންނަވާ އަޅަކަށް. އެއީ އޭރުގެ އެންމެ ވަރުގަދަ ދެމީހުންތާ، ދެ ޝަޚްޞިއްޔަތުން. އެއީ މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ ތިބި ޢުމަރުގެފާނާ އަބޫ ޖަހުލާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރެއްވީ، ޢަމްރު ބުނުލް ޚައްޠާބާ، ޢަމްރު ބުނު ހިޝާމާ، މި ދެ މީހުންގެ ތެރެއިން. ޢަމްރު ބުނު ހިޝާމް އެއީ އަބޫ ޖަހުލު. ޢަމްރު ބުނު ހިޝާމާ ޢުމަރު ބުނުލް ޚައްޠާބާ މި ދެމީހުންގެ ތެރެއިން ﷲ ރުއްސަވާ އަޅަކަށް ހިދާޔަތް ދައްކަވާނެ. ޢުމަރުގެފާނަށް ލިބިވަޑައިގަތީ ހިދާޔަތް، އަބޫ ޖަހުލަކަށް ނުލިބުނު. އެއީ ހަމަ އެއްފަންތިއެއްގަ ތިބި ދެމީހުން އޭރުގަ. އެ ޢުމަރުގެފާނުގެ ޢިލްމުވެރިން އެތާނގަ އޭގެ ޝަރަހައިގަ ދަން ޢުމަރުގެފާނުގެ ކިބައިގަ ހުއްޓޭ ހިދާޔަތް ލިބުމުގެ ޤާބިލުކަން. އެ ޖާހިލިއްޔަ ޒަމާނުގެ ޖާހިލިއްޔަތުގެ ތެރޭގަ ހުރިއިރުވެސް، އެކަމު އެ ހުރީމައޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވީ އެކަލޭގެފާނަށް އެ ހިދާޔަތް. އަބޫ ޖަހުލުގެ ހުރި އަނިޔާވެރިކަމާ، ހަރުކަށިކަމާ، ނުބައިކަމެއް އުފެދުމުގަވެސް. އެހެންވެގެން އޭނާއަށް އެ ނުލިބުނީ. އެހެންމަ ހިދާޔަތަށް އަދި ނޭދުނަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިދާޔަތް މިންވަރު ކުރައްވަފާނެ އެ ސަބަބެއް ނެތިވެސް. މިހާރު ސަބަބަކީ އެތާނގަ ހިދާޔަތަށް އެދުންތާ. އެ ސަބަބު ނެތިވެސް ﷲ އެ ހިދާޔަތް މިންވަރު ކުރައްވަފާނެ. އެކަމަކު އޭގެވެސް އިންނާނެ ސިއްރެއް. އޭތި ދެން އެ ދިރާސާ ކުރީމަ އެނގޭނީ އޭތި އެ ސިއްރު. އެ ސިއްރު އެނގޭނީ ދިރާސާ ކުރީމަ. އެހެންމާ އާންމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ހަމަ ބުނެވޭނީ ހިދާޔަތަށް އެދޭ މީހަކަށް ﷲ ހިދާޔަތް ދައްކަވަނީ. ކޮންމެ ކަމެއް ވެސް އެ ކަމަށް އެދޭ މީހާއަށް ﷲ ހިންމަވާ ދެއްވަވާނީ. މިހާރު ކަމަކަށް އެދިގެން އުޅޭ މީހަކަށް ތައް ދުނިޔަވީ ގޮތުން އަޅުގަނޑުމެން ބެލި ކަމުގަ ވިޔަސް، ކަމަކަށް ނިޔަތްގަނެގެން ކަމެއް ކުރުމަށް އަޒުމުކޮށްގެން އެކަން ކުރަން އުޅޭ މީހަކަށް ތާ އެކަން ފަހިވެގެން މި ދަނީ. އެއީ ކޮންމެ ރޮނގަކަށް އަޅުގަނޑުމެން ބެލި ކަމުގަ ވިޔަސް. އެއީ މިސާލަކަށް އޭނާ ވަޒީފާއެއް ކަމަށް ބެލި ކަމުގަ ވިޔަސް، އަދި އެނޫން ކަމަކަށް ބެލި ކަމުގަ ވިޔަސް، އެ މާ ކުރީއްސުރެ ކަމަށް އޭނާ އެދިގެން އަޒުމުކޮށްގެން އެކަމަށްޓަކާ މަސައްކަތްތަކެއް ކޮށްގެން އޭނާ އެކަންތައް ހާސިލުވަނީ. އެއީ މަސައްކަތް ކުރީމާ ކޮންމެ ކަމެއް ވެސް ހާސިލުވާނެ ކަމަށް އޮތީ، އަރަބި ހަރު ބަހެއްގަ ވެސް "من جد وجد". މަސައްކަތް ކޮށްފި މީހާ ކާމިޔާބު ވާނެ. އެކަމަކަށްޓަކާ މަސައްކަތް ކުރީމަ ކާމިޔާބު ވޭ އެބަ ދުނިޔަވީ ކަންތައްތައް ވެސް. ހަމަ އުޚްރަވީ ކަންތައްތައް ވެސް އޮތީ ހަމަ އެގޮތަށް. ހިދާޔަތް ވެސް އޮތީ އެގޮތަށް. އެ ހިދާޔަތަށްޓަކާ މަސައްކަތް ކޮށްފި މީހާއަށް ﷲ ހިދާޔަތް ދައްކަވާނެ ކަން އޮތީ އަންގަވާފަ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، "والذين جاهدوا فينا لنهدينهم سبلنا". ތިމަން ﷲ މަގުގަ މަސައްކަތް ކުރާ މީހާއަށް، މާނައަކީ ހިދާޔަތް ހޯދުމަށްޓަކާ ރަނގަޅު ގޮތް ހޯދުމަށް މަސައްކަތް ކުރާ މީހާއަށް ތިމަން ﷲ އެ ހެޔޮ މަގު، ތެދު މަގު ދައްކަވާ ހުށީމޭ. އެމަ އެކަމަށްޓަކާ އެދޭ މީހާއަށް މަސައްކަތް ކުރާ މީހާއަށް ﷲ އެ މަގު ފަހިކޮށްދެއްވާނީ. އެކަމަށްޓަކާ ނޭދި އުޅެ ހުންނަ މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދައްކަވާނެ ތެދު މަގެއް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ވަރަށް ބޮޑަށް ހިތްދަތިވެގެން، ހިތާމަ ބޮޑުވެގެންދާ ވަގުތުގަ މީ މިއަޅާއަށް ކޮން ފާފައެއް ކުރެވިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖެއްސެވި މުޞީބާތެއްތޯ ހިތަށް އެރުން ނުވަތަ އެގޮތަށް ބުނުން މީ ގޯހެއްތޯއޭ؟ އާދެ، ބުނުން އެއީ ގޯހެއް. ބުނުން އެއީ ގޯހެއް، ހިތަށް އެރުމަކުނެއް މައްސަލައެއް. އެއީ ހިތަށް މިސާލަކަށް އަރާފާނެ އޭނަ ބޭއިޚްތިޔާރުގަ ވެސް. މިހާރު އޭނާ އަބަދުވެސް ވިސްނަންވީ ބޮޑު ހިތާމަތައް ޖެހޭނެ ކުރިމަތިވާނެ، އެއީ އިމްތިޙާނަކަށްޓަކައި އޭގެ އެބަހުރި ބައިވަރު ފައިދާތައް. އެ ކަންތައްތައް ފިލާ ދިޔާމަ އޭނަ އެނގޭނީ ކަމުގެ ފައިދާ. އެކަން ފެނުނީމަ އޭނަ އެނގޭނީ. އެ މުޞީބާތް ކުރިމަތިވާ ވަގުތުގަ ޝައިޠާނާ ވަރަށް ބޮޑަށް އޭނާ ވަސްވާސް ލައިދޭނެ. އަދި ހެޔޮކޮށް ހުންނަ މީހާއަށް ވަކިން ބޮޑަށް، ތަޤްވާވެރިވާ މީހާއަށް ވަކިން ބޮޑަށް ޝައިޠާނާ ވަސްވާސް ލައިދޭނެ. ކަލޭ ތިހިރީ އެ އުޅޭލެއް ހެޔޮކަން، ރަނގަޅުކަން. އެކަމަކު ކަލެއަށް ތިއޮތީ އެ ޖެހުނު ބޮޑު މުޞީބާތް. ކަލޭ ރެޔާ ދުވާލު ﷲ އަށް އަޅުކަން ކުރަމުން އެދަނީ، ޒިކުރު ކުރަމުން އެދަނީ، ކަލެއަށް ﷲ ތިފަދަ މުޞީބާތެއް ޖައްސަވަންވީ ކީއްވެގެން ހެއްޔޭ؟ މިކަހަލަ ވަސްވާސްތައް ޝައިޠާނާ ލައިދޭނެ. އެކަމަކު އެހެރީ މުޞީބާތްތަކުގެ ހުރި ފައިދާތައް އަޅުގަނޑުމެން އަޑުއަހާލީމަ ނުވަތަ ކިޔާލީމަ އަޅުގަނޑުމެން އެނގެން ދާނެ. އަޅުގަނޑުމެން އޮންނާނެ ދަރުސެއްވެސް ދީފަ، މުޞީބާތްތަކާ މެދުގަ، މުޞީބާތްތައް މި ކުރިމަތިވަނީ ކީއްވެތޯ؟ އެ ދަރުސު ތިބޭކަލުން، ތިބޭފުޅުން އަޑުއައްސަވާލައްވާ، އެ ހަމަ ޔޫޓިއުބުގަ ވެސް އަޅުގަނޑަށް ހީވަނީ އޮންނާނެ ކަންނޭނގެ އެ ދަރުސު، މުޞީބާތްތައް މި ކުރިމަތިވުމުގެ ސަބަބުތައް، އޭގެ ފައިދާތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޞީބާތްތައް މުއުމިނުންނަށް ކުރިމަތި މި ކުރައްވަނީ ކީއްވެގެންތޯ؟ އޭގެ ޙިކުމަތްތައް އޭގެ އޮންނާނެ ދަރުސުގަ ބަޔާންވެފަ. އެ އަޑުއަހާލީމަ އެނގިގެން ދާނެ މީގެ ޙިކުމަތްތައް. އެ މުޞީބާތް ފިލާ ދިޔާމަ އޭނަ އެނގިގެން ދާނެ އެ މުޞީބާތުގަ ހުރި ފައިދާތައް، އޭނައަށް ވެގެން ދިޔަ ފައިދާތައް. އޭނަ އެކަމަށް ކެތްތެރިވެއްޖެ ނަމަ. އޭނަ އެ މުޞީބާތްތަކަށް ކެތްތެރިވެއްޖެ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ވަރުގަދަ މުޞީބާތްތައް އެ ޖައްސަވަނީ އެންމެ ހެޔޮލަފާ އަޅުންނަށް. އެންމެ ހެޔޮލަފާ އަޅުންނަށް، އެންމެ ހެޔޮލަފާ ބޭކަލުންނަކީ ނަބީ ބޭކަލުން. ނަބީ ބޭކަލުން ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރަނީ، "أشد الناس بلاء الأنبياء." އެންމެ ވަރުގަދަ މުޞީބާތް ޖެހިވަޑައިގަންނަވާ ބޭކަލުންނަކީ ނަބީ ބޭކަލުން. "ثم الذين يلونهم." ދެން އީމާންކަމުގަ އެ ބޭކަލުންނަށް ޖެހިގެން އައި މީހުން. ދެން އީމާންކަމުގަ އެ ބޭކަލުންނަށް ޖެހިގެން އައި މީހުން. އީމާންކަމުގެ ވަރުގަދަކަމުން މުޞީބާތް ވަރުގަދަވެގެން މިދަނީ. އީމާންކަމުގެ ވަރުގަދަކަން. އެމަ އީމާންކަން ވަރުގަދަވި ވަރަކަށް މުޞީބާތްތައް ވަރުގަދަވާނެ. ﷲ ގެ ޙަޟްރަތުން އަންނަ އިމްތިޙާނުތައް ވަރުގަދަވެގެން ދާނެ. އެކަމަށް އަޅުގަނޑުމެންނަށް އޮތީ ކެތްތެރިވުމަށް އަންގަވާފަ، އެ ކެތްތެރިވާ މީހުންނަށް ﷲ ހިސާބު ދެއްވަވާނެ ކަމަށް އޮތީ އެއްވެސް ހިސާބެއް ނެތި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް އަޖުރު ދެއްވާނެ ކަމަށް އޮތީ ހިސާބެއް ނެތި. އެމަ ކެތްތެރިވާން އަންގަވާފަ އޮތީ. ކެތްތެރިވާންވީ. ކެތްތެރިވީމާ އެކަމުގެ ފައިދާ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ ފަހުން. އެ ނަބީ ބޭކަލުންގެ ސީރަތަށް އަޅުގަނޑުމެން ބަލާލީމަ އެނގޭނެ އެއްވެސް ނަބީ ބޭކަލަކު އެބަހުރިތާ އެހާ ވަރުގަދަ މުޞީބާތް ޖެހިވަޑައި ނުގަންނަވާ ބޭކަލަކު. ނުހުންނާނެ. ޞާލިޙު އަޅަކު އެބަހުރިތާ އެވަރަށް މުޞީބާތް ޖެހިވަޑައި ނުގަންނަވާ ބޭކަލަކު ނުހުންނާނެ. ﷲ އޮތީ އަންގަވާފަ، "ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين." ތިޔަބައިމީހުން ތިމަން ﷲ އިމްތިޙާނު ކުރައްވާ ހުށީމަ ބިރުވެރިކަން ޖައްސާގެންނާ، ބަނޑުހައިހޫނުކަން ޖައްސާގެންނާ، އަދި މުދާ އުނި ކުރައްވާގެންނާ، މޭވާ އުނި ކުރައްވާގެންނާ، އަދި ބައެއް ފަހަރު ފުރާނަ އުނި ކުރައްވާގެން އިމްތިޙާނު ޖައްސަވާ ހުށީމަ ތިޔަބައިމީހުން ތިމަން ﷲ. އަދި ކަލޭގެފާނު ކެތްތެރިންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވަވާށޭ. އެހެންމާ އެ އިމްތިޙާނުތައް ކުރިމަތިވާނެ، އަދި ޝައިޠާނާ ތަފާތު ވަސްވާސްތައް އެ ވަގުތުގަ ވައްދާން މަސައްކަތް ކުރާނެ ހިތަށް. އެ ކެތްތެރިވުން އޭގަ އޮތީ ހިތަށް ބައެއް ފަހަރު އަރާފާނެ ފަހަރެއްގަ އެއްޗެއް. އެކަމަކު އޭގެ ޒަރީޢާއިން އޭނާ ދުލުން ﷲ ނުރުއްސަވާ ބަހެއް ބުނެގެން ނުވާނެ. ދުލުން ﷲ ނުރުއްސަވާ ބަހެއް ބުނެގެން ނުވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ދަރިކަލުން ކަލޭގެފާނަކަށް ނެތް އެއްވެސް ފިރިހެން ދަރިކަލެއް ދުނިޔެއަކު. އަންހެން ބޭކަނބަލުން ތިއްބެވި. އެކަލޭގެފާނުގެ ދަރިކަލުން އެއީ އިބްރާހީމް. ތުއްޕުޅުއިރުގަ ނިޔާވެއްޖެ. 4 އަހަރު ކަންނޭނގެ ނިޔާވެއްޖެ. ނިޔާވި ދުވަހު އެކަލޭގެފާނުގެ ލޯފުޅުން ވެސް ކަރުނަފުޅު އޮހޮރިގަތް. މަރުވާ މީހުންގެ މައްޗަށް ނުރޯން އަންގަވާފަ އެކަލޭގެފާނު އޮތީ. އަޞްޙާބު ބޭކަލުން އެކަލޭގެފާނުގެ ލޯފުޅުން ކަރުނަފޮދު އޮހޮރިގަތީމާ، އެކަމާ ހައިރާންވެގެން ދެންނެވި ކަލޭގެފާނު ވެސް ތޯއޭ؟ ދެންނެވީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންގެ ހިތްތަކުގަ ލައްވާފަ އޯގާތެރި ކަމެކޭ މީ. މި އޯގާތެރިކަން ނުވާ މީހުންނަށް ﷲ ވެސް އޯގާތެރިވެވޮޑި ނުގަންނަވާނެތޭ. ދެން ވިދާޅުވީ، އިބްރާހީމާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވީ، އޭ އިބްރާހީމޭ، ކަލޭގެފާނު ތިމަންނަމެން ދޫކޮށްފަ ދާތީވެ އެކަމާ ތިމަންނަމެން ހިތާމަ ކުރަމުއޭ. އެކަމަކު ހިތާމަ ކުރިޔަސް ތިމަންނަމެން ﷲ ނުރުއްސަވާ ފަދަ ބަހެއް ތިމަންނަމެން ދުލަކުން ނުބުނާނުއޭ. އެހެންމާ ދުލުން ﷲ ނުރުއްސަވާ ބަހެއް ބުނެގެން ނުވާނެ. ދުލުން އެއްޗެއް ބުނެގެން ހިތަށް އަރާފާނެ އޭތި ފިލުވާލެވޭނެ އަޅުގަނޑުމެންނަށް. އެކަމަކު ދުލުން ބުނެފި ބަހެއް އަނބުރައެއް ނުގެނެވޭނެ. ދުލުން ބުނެފި ބަހެއް އަނބުރައެއް ދެން ނުގެނެވޭނެ، ލިޔުއްވޭނެ. ވަގުތުން ލިޔެވިގެން ދާނެ. "ما يلفظ من قول إلا لديه رقيب عتيد." އިންސާނާ ދުލުން ހަމަ އެއްވެސް ބަހެއް ބޭރުކޮށެއް ނުލާނެ، އޭނާގެ ގާތުގަ ތައްޔާރަށް ހާޒިރުވެ ތިއްބަވާ ދެ މަލާއިކަތް ބޭކަލުން ނުލިޔުއްވާނެ ގޮތަކަށް. އެހެންމާ ދުލުން ބަހެއް ބޭރުކޮށްލުމަށްފަހު ދެން އަނބުރައެއް ނުގެނެވޭނެ. އެކަމަކު ހިތަށް އަރާ އެއްޗެއް އަޅުގަނޑަށް ފުހެލެވޭނެ. ވަގުތުން ފުހެލެވޭނެ. އެ ބަދަލުކޮށްލެވޭނެ. އެހެންމާ ހިތަށް އެއްޗެއް އެރުމަކު ނެތް މައްސަލައެއް، އޭތި އަޅުގަނޑުމެން ދުއްވާލެވޭނެ. އެކަމަކު ދުލުން އެއްޗެއް ބުނެގެން ނުވާނެ ﷲ ނުރުއްސަވާ އެއްޗެއް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑުގެ ކުރީގެ ކައިވެންޏަށް އަންހެން ދަރިޔަކު ލިބިފަވޭ. ދަރިފުޅު ހުންނަނީ ދަރިފުޅުގެ މަންމަ ކައިރީގައި. ދަރިފުޅުގެ މަންމައަކީ ސުންނަތަށް ލޯބިކުރާ މީހެއް ނޫނޭ. އެހެންކަމުން ދީނީ ނަސޭހަތް ދަރިފުޅަށް ދިނުން އަދި ކަންކަން މަނާކުރުން ވަނީ އަޅުގަނޑަށް ވަރަށް އުނދަގޫ ކަމަކަށް ވެފައޭ. ނަމަވެސް ދަރިފުޅު ބާލިޣު ވުމުން ދަރިފުޅު ނިވާކުރުމަށް އަޅުގަނޑު ބޭނުންވޭ. ހަމަ އެއްވެސް ގޮތަކަށް މިކަން ވާނެ ގޮތެއް ނުވެގެންނޭ މިއުޅެނީ. މިކަމުގަ އަޅުގަނޑަށް ނަސޭހަތްތެރިވެދެއްވުން އެދެމޭ. މިއީ މިވަގުތު އަޅުގަނޑުގެ އެންމެ ބޮޑު ހިތާމައެއް. ދަރިފުޅުގެ މަންމަ ދަނީ ދަރިފުޅު ހަލާކު ވާނެ ހުރިހާ ކަމެއް ކުރަމުންނޭ. އަދި އަޅުގަނޑު މަނާކުރާ ކަންތައްތައް ވެސް ކުރުވަމުންނޭ. ދަރިފުޅު އަޅުގަނޑު ދެކެ ވަރަށް ލޯބިވޭ. އަޅުގަނޑުގެ ކައިރިއަށް އަންނަ ވަގުތު އަޅުގަނޑު ދަރިފުޅަށް ނަސޭހަތްތެރިވަމޭ ހަމަ ރޮމުން ވެސް. ނަމަވެސް މަންމަ ބުނާ ގޮތަށޭ ދަރިފުޅު ކަންތައްތައް ކުރަނީ. އާދެ، މިހާރު ތީގަ ޝަރުޢީ ގޮތުން މިހާރު ދަރިފުޅު އެރީ 7 އަހަރު، 7 އަހަރު މައްޗަށް ގޮއްސަ. 7 އަހަރު ދަރިފުޅަށް ވީމާ، ޝަރުޢީ ގޮތުން ވެސް އަދި ގާނޫނީ ގޮތުން ވެސް މި އޮންނަނީ ދަރިފުޅު ބޭނުން މީހެއް ކައިރީގަ ހުރެވޭނެ. ދަރިފުޅު ބޭނުން މީހެއް ކައިރީގަ ހުރެވޭނެ. ދަރިފުޅު މިސާލަކަށް ބޭނުންވަނީ މަންމަ ކައިރީގަ ހުންނަން، ނުވަތަ ބައްޕަ ކައިރީގަ ހުންނަން. ދަރިފުޅު ބޭނުން މީހެއް ކައިރީގަ ހުރެވޭނެ 7 އަހަރު ވުމަށްފަހުގަ. ދެން މިސާލަކަށް ދެން އޭގަ މިއޮތީ ދީނީ މަސްލަހަތު ނިޔާކުރާ ގޮތް. ދީނީ މަސްލަހަތު ނިޔާކުރާ ގޮތަށް މިސާލަކަށް އޭނާ މަންމަ ކައިރި މަންމަ ވިޔާނުދާ. މަންމަ ވިޔާނުދާ މަންމަ ކައިރި ހުރެއްޖެ ދަރިފުޅު ގޯސްވެގެން ދިޔުން އެބަ އެކަށީގެންވޭ. ނުބައި މަގަކުން ދަރިފުޅު އަޅައިގެން ދިޔުން އެކަށީގެންވޭ. ގިނަ ފަހަރަށް އަންހެން ކުއްޖާ ތަރުބިޔަތުވެގެން ދާނީ މަންމަގެ އުޅުން ހުރި ގޮތަކަށް. މަންމަގެ އުޅުމުގެ މައްޗަށް އަންހެން ދަރިފުޅު ގިނަ ފަހަރަށް ތަރުބިޔަތުވެގެން ދާނީ. އަދި ގިނަ ފަހަރަށް ދަރިފުޅުގެ ތޮބިއަތްވެސް އުފެދިގެން ދާނީ މަންމަގެ ތޮބިއަތާ އެއްގޮތަށް. އަންހެން ދަރިފުޅުގެ، އަންހެން ދަރިއެއްކަމުގަ ވާނަމަ ގިނަ ފަހަރަށް، އެ ބައެއް ފަހަރަކުން ސަލާމަތްވެސް ވެދާނެ. ގިނަ ފަހަރަށް މަންމަގެ ތޮބިއަތް ހުރި ގޮތަކަށް އަންހެން ކުއްޖާގެ ތޮބިއަތް އުފެދިގެން ދާނީ. އެހެންމާ އެ ކަންތައް މިސާލަކަށް ބައްޕަ ޞާލިޙު ހެޔޮ ލަފާ ރަނގަޅު މީހެއްކަމުގަ ވާނަމަ، ބައްޕައަށް އެބައިން އެކަމުގަ މައްސަލަ ޖެއްސޭ. މައްސަލަ ޖެއްސޭ. ދެން ގާޟީންނަށް އިރުޝާދު ދެއްވާފަ އޮތީ އެކަމުގެ މަސްލަހަތަށް ބަލާފަ، މިސާލަކަށް އެގޮތަށް ދަރިފުޅު ނުބައި މަގަކުން ދާނެ ކަމަށް ގާޟީއަށް ފެންނަ ކަމުގަ ވެއްޖެއްޔާ، ގާޟީ ނިޔާ ކުރަން ޖެހޭނެ ދަރިފުޅު ބައްޕަޔަށް ދޭ ގޮތަށް، ބައްޕަ ކައިރީގަ ހުންނަ ގޮތަށް. އެ ގޮތަށް އޮތީ އެ ކަންތައް. ދެން މިސާލަކަށް ތިތާނގަ ހަމަ މައްސަލަ ޖެއްސިދާނެ ރަނގަޅު ގާޟީއެއް ކައިރީގަ މައްސަލަ ޖައްސާފަ އެ ވާހަކަތައް ހުރި ގޮތް ކިޔާދީފަ، އެ ގޮތަށް އެތަނުގަ ފިޔަވަޅެއް އެޅީމަ ރަނގަޅުވާނެ. ދެން އަޅުގަނޑަކަށް ދެން ހިޔެއްނުވޭ، ދެން ނޭނގެ. ދެން އަޅުގަނޑަކަށް ދެން މިތާނގަ ކަންތައްތައް ކުރާ ގޮތެއް މި ކޯޓުތަކުގަ، ދެން ބައެއް ގާޒީން މި ހުންނަނީ ގިނަ ފަހަރަށް ގިނަ ރަށްރަށުގަ މި ތިބެނީ އަނެއް ގޮތަށް މާބޮޑަށް ތަންދޮރު ދަންނަ ގާޒީންނެއްވެސް ނޫން މި ތިބެނީ ލާފަ، ކޯސް ހަދާލާފަ މި ތިބެނީ. އެމީހުންނަކަށް ޝަރުޢީ ގޮތުން ކަންތައް އޮންނަ ގޮތެއް ގިނަ ފަހަރަކަށް ނުވެސް އެނގޭ. ގިނަ ފަހަރަކަށް ނުވެސް އެނގޭ އެމީހުންނަކަށް. ދެން އެމީހުންގެ ތެރޭގަ އެބަ ތިބޭ ހަމަ އެ ވަކި ކޮޅުކޮޅަށް ޖެހޭ މީހުން ވެސް އެބަ ތިބޭ. މިސާލަކަށް އެ ކުރީ ބައިގަ ވާހަކަ ދައްކާލާ މީހެއްގެ ކޮޅަށް ނުވަތަ ރައްޓެހި މީހާގެ ކޮޅަށް ޖެހި، އެ މީހާގެ ކޮޅަށް މައްސަލަ ނިންމާލަދޭ މީހުން ވެސް މަދެއް ނޫން ހަމަ ގާޒީންގެ ތެރެއަކު. އެހެންވީމާ އެ ކަންތައް ވެސް އެބައޮތް. ދެން މިހާރު އެ މީހަކަށް އެޅެން އޮތް ފިޔަވަޅެއް އަޅަން ޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑު އަދި މިތާނގަ ކޮންމެ ވާހަކައެއް ދެއްކިޔަކަސް އެ ގޮތަކަށް ނޫންތާ ދާނީ. އެ ގޮތަކަށް ނޫން ދާނީ. އަޅުގަނޑަށް ބަޔާން ކޮށްލަދެވޭނީ ޝަރުޢީ ގޮތުން އޮތްގޮތް. މިހާރު މި އެ ކަމުގަ ފިރިމީހާއަށް އެބައޮތް މައްސަލަ ޖެއްސެން. މައްސަލަ ޖައްސައިގެން އޭނާއަކަށް ގަދަކަމަކުން އޮޅުލައިގެންނެއް ނާތުލެވޭނެ. ގަދަކަމަކުން އޮޅުލައިގެންނެއް ދަރިފުޅެއް ނާތުލެވޭނެ. ދަރިފުޅަށް ވެސް އިޚްތިޔާރު އެބައޮތް ބައްޕަ ކައިރިއަށް އަންނަން ބޭނުމޭ ބައްޕަ ކައިރިއަށް އަންނަން. ދަރިފުޅަށް ވެސް ނަސޭހަތް ދީ ބައްޕަ. ނަސޭހަތް ދީގެން ދަރިފުޅު ގެނެވޭތޯ އެ މަސައްކަތް ކުރޭ ފުރަތަމަ ބައްޕަ ކައިރިއަށް. މިހާރު ދަރިފުޅު އެހެރަ 6 އަހަރު މައްޗަށް ގޮއްސަ، އެހެންމަ ދަރިފުޅަށް ނަސޭހަތް ދީ، ދީނީ ގޮތުން އޮތްގޮތް މަންމަ ކައިރީގަ ހުރެއްޖިއްޔާ ދަރިފުޅަށް މިހެން ވުން އެކަށީގެންވޭ، ބައްޕަ ކައިރިއަށް އަންނާށޭ. ދެން މިހާރު އަސްލު ވާގޮތަކީ ވެސް ހުރިހާ ކޮޅަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭތާ ވާހަކަ ވެސް ދައްކަން، ބަލާލަން ވެސް ޖެހޭ ހުރިހާ ކޮޅަކަށް. މިހާރު މުޖުތަމަޢު މި އޮތް ގޮތުން ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ވެސް އެބަ ތަޞައްވަރު ބައެއް ފަހަރު ކުރެވޭ. އެއީ އަންހެން ދަރިއެއް ކަންތައްތައް ގިނަ ފަހަރަށް މަންމަ މަސްލަހަތު ހުންނަނީ ވެސް މި. މަންމަ އެބަ ބެލެހެއްޓެނީ. އެއީ މިހާރު މުޖުތަމަޢު އޮތް ގޮތުން ބައްޕަ ކައިރީގަ އަންހެން ދަރިއަކު ބަހައްޓަން ބިރުވެސް ގަނޭ. އެ ހުރިހާ އެންމެން އެއްގޮތެއް، އެއްގޮތް ވާނެކޭ ނޫން އަޅުގަނޑު މި ބުނަނީ. ގިނަ ފަހަރަށް މި ވާގޮތަކީ ހަމަ އަންހެން ދަރިފުޅު ވަރަށް ނުރައްކާ ބައްޕަ ކައިރީގަ ހުރުން. ހަމަ ގިނަ ފަހަރަށް އެބަ ނުރައްކާވެގެން އެބަދޭ މުޖުތަމަޢު އޮތް ގޮތުން. އެއީ ހަމަ އެ ބިރު އެބަ އޮވޭ ހުރިހާ އިރެއްގަ ވެސް މިހާރު. އެހެންމަ އެ ގޮތަށް މިހާރު ކޯޓުން ވެސް އެއަށް ބަލާނެ ވަރަށް ބޮޑަށް. އެތަން އެ ޕޮއިންޓަށް ވެސް ބަލާނެ ވަރަށް ބޮޑަށް ކޯޓުން. މި އަންހެން ދަރިއެއްތާ މީ. އަންހެން ދަރިއެއް ވީމާ ފިރިމީހާ، އަނެއް ބައްޕަ ކައިރީގަ ބެހެއްޓުން އެއީ މިހާރު މުޖުތަމަޢު އޮތް ގޮތުން ކަންތައްތައް މިހިރަ ދާގޮތުން ފިތުނަތައް އެހާ ބޮޑެތި، އެ ކަންތައްތައް ދާގޮތުން މަސްލަހަތު ހުރި ގޮތަކަށް ނުފެނޭ މިހާރު ގިނަ ފަހަރަކަށް ބައްޕަ ކައިރީ ހުރުމެއް. މައްސަލަ ޖެހިފަ މި އޮންނަނީ ގިނަ ފަހަރަށް. ނުބައި ޖިންސީ ކޮންމެސް މައްސަލައެއް ޖެހިފަ މި އޮންނަނީ. އެހެންމަ އެ ކަހަލަ ބިރުތައް ވެސް އެބައޮތް ވަރަށް ބޮޑަށް. އެ ކަހަލަ ބިރުތައް ވެސް އެބައޮތް ވަރަށް ބޮޑަށް. އެހެންވެގެން މަންމައެއް ވެސް ގަބޫލެއް ނުވޭ ގިނަ ފަހަރަކަށް ބައްޕައަކަށް އަންހެން ދަރިފުޅު ދޫކޮށްލާކަށް. އަންހެން ދަރިފުޅު ދޫކޮށްލާކަށް. އަންހެން ދަރިފުޅަށް ވަރަށް ބޮޑަށް ބަލަން ޖެހޭ އަސްލު ހަގީގަތުގަ. އެ މިހާރު މަހުރަމުން ދަރިފުޅާ ބެހޭލިކަން މަދެއް ނުލާހު ގިނަ އެ ކޭސްތައް. މަހުރަމުން މި ބެހެނީ އަންހެން ކުދިންނާ. އެ ވަރަށް ނުރައްކާތެރި މިހާރު މުޖުތަމަޢުގެ. އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަ ވެސް ހަމަ އެހާ ގިނަ އެކަންތައް. އެ ހުރިހާ ކަމަކަށް ބަލާނެ ކޯޓުން. އެ ހުރިހާ ކަމަކަށް ބަލާނެ ކޯޓުން، ބަލާފަ ނިންމާނެ ކޯޓުން ކަންތައްތައް. އެހެންމަ ދެން އެ ގޮތަށް އޮތީ. ދެން ކޯޓަށް މައްސަލަ ހުށަހެޅުން އޮތީ. ދަރިފުޅަށް ނަސޭހަތް ދީގެން މިސާލަކަށް ދަރިފުޅު އެގޮތަށް ނައިސްފި ކަމުގަ ވެއްޖިއްޔާ ދަރިފުޅަށް ވެސް އަމާންކަން އިންނަން ޖެހޭނެ ބައްޕަ ކައިރީގަ ހުންނަންޏާ. އަމާންކަން ނެތިއްޖިއްޔާ މިހާރު ބައްޕަ ވިސްނަން ޖެހޭނެ ބައްޕަގެ އަބުރަށް ވެސް. ބައްޕަ އެހާ ޞާލިޙު ރަނގަޅު މީހަކަށް ވެއްޖެ ކަމުގަ ވާނަމަ، އަންހެން ދަރިއަކު ގެނެސްގެން ބައްޕަ ގެންގުޅޭ ކަމުގަ ވެއްޖިއްޔާ ބައްޕަ ވިސްނަން ޖެހޭނެ ބައްޕަގެ އަބުރަށް ވެސް. އެކަހަލަ ތުހުމަތެއް އައިސްދާނެ ކަމަށް ވެސް ބިރުގަންނަން ޖެހޭ. މިހާރު ބިރުގަންނަން ޖެހޭނެ އެފަދަ ކަންތައްތަކަށް. އެ އަބުރު ގޮއްސިއްޔަކާ ދެން އެ އަންނާނެ އެއްޗެއް ނޫން އަބުރެއް. އެހެންމަ އެފަދަ ކަންތައްތަކަށް ވިސްނަން ޖެހޭނެ އަސްލު. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ސަޖިދަ ސޫރަތް އެއީ ރޭގަނޑު ކިޔަވަން ވާރިދުވެފަވާ ސޫރަތެއްތޯއޭ؟ ސަޖިދަ ސޫރަތް އެބައި ހުކުރު ދުވަހުގެ، ހުކުރު ވިލޭރޭ ފަތިސް ނަމާދުގަ ކިޔުމަށް ވާރިދުވެގެން އައިސްފަ. ފަތިސް ނަމާދުގަ ވާރިދުވެގެން އައިސްފަ އެބައި. ދެން އަޅުގަނޑު މި ވަގުތުގަ ހަނދާނެ ރޭގަނޑު ދެން ބައެއް ސޫރަތްތައް ﷲގެ ނަބިއްޔާ ނިދުމުގެ ކުރިން ވިދާޅުވޭ، ބައެއް ސޫރަތްތައް އެބަ ހުރި އެގޮތަށް ވިދާޅުވެފަ. ދެން ޞައްޙަކަމާއެކު އައިސް ހުރި ރިވާޔަތްތަކެއް އަޅުގަނޑު މި ވަގުތަކު ހަނދާނެއް ނެތް. ދެން އޭތި އަޅުގަނޑުމެން ޖެހެނީ ބަލާލަން. އޭތި އަޅުގަނޑުމެން ޖެހެނީ ބަލާލަން. އެހެންމާ އެ ސޫރަތްތަކެއް ސީދާ ވަގުތުން ބުނެލާކަށް އަޅުގަނޑަކަށް މި ވަގުތަކު ނޭނގޭނެ. ބައެއް ސޫރަތްތައް ކިޔައިފާނެ އެބަހުރި ނިދުމުގެ ކުރިން ވިދާޅުވެފަ. އާދެ. ދެން ސުވާލަކީ، ފާފައެއް ކުރެވުމަށް ފަހު ވަކި ގަޑިއިރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާފައިން ތައުބާ ވުމަށްޓަކާ އަޅާޔަށް ދެއްވާނެތޯއޭ؟ އާދެ، މިހާރު އެބައޮތްތަ ހެނދުނު ފާފަ ކުރެވޭ މީހާޔަށް އޮތީ ﷲ ސުބްޙާނަހޫ ތައުބާގެ ދޮރު ހުޅުވާލާފަ ރޭގަނޑު ވާންދެން ޙަދީޘްގަ އޮތީ. ރޭގަނޑު ފާފަ ކުރެވޭ މީހާޔަށް ދުވާލު ވަންދެން ތައުބާގެ ދޮރު ހުޅުވާލާފަ. އެގޮތަށް ގޮސް ހުޅަނގު ފަރާތުން އިރު އަރާފުމަށް ދާންދެން އެގޮތަށް ކަންތައްތައް ﷲ ލައްވާ މިއޮތީ. އެމާ ހެނދުނު ދުވާލު ކުރެވޭ ފާފަތައް ރޭގަނޑާ ހަމައިން އޮތީ ހަމަ އެއްދުވަސް އެއްކޮށް ގާތްގަނޑަކަށް. އޭގެ މާނައެއް ނޫން އެއީކީ އެއްދުވަސްވުމަށް ފަހު ދެން ތައުބާ ނުވެވޭނެއެކޭ. ހުޅަނގު ފަރާތުން އިރު އަރާފުމަށް ދާންދެން ތައުބާގެ ދޮރު ހުޅުވާލެވިފަ އޮތީ. މިހާރު ތައުބާގެ ދޮރު މި ބަންދުވަނީ ތިން ވަގުތެއްގަ. ތިން ވަގުތެއްގަ މި ބަންދުވަނީ. އެއްވަގުތަކީ އޭނަ މަރަން ހާޒިރުވާ ވަގުތު. އެއީ ނޭވާ ހޮޅިއަށް ފުރާނަ އަރާ ވަގުތުގަ އެ ކޮންމެ މީހަކުވެސް ތައުބާވާން މަސައްކަތް ކުރާނެ، އެކަމަކު ނުވެވޭނެ ތައުބާއެއް. ތައުބާއެއް ނުވެވޭނެ. އޮތީ ބަންދުވެފަ ތައުބާގެ ދޮރު. ދެން އަނެއް ވަގުތަކީ އެއީ ކާފިރެއް ގޮތުގަ ހުރެ މަރުވުން. ކާފިރެއް ގޮތުގަ ހުރެ މަރުވުން އޭނާ ތައުބާގެ ދޮރު ބަންދުވާނެ. އޭނާއަކަށް ދެން ނުވެވޭނެ ތައުބާއެއް. ދެން އޮތީ ހުޅަނގު ފަރާތުން އިރު އެރުން، ތައުބާގެ ދޮރު ބަންދުވާނެ. އެމާ އެ ވަގުތުތައް އެހެރީ ތައުބާގެ ދޮރު ބަންދުވާ. އެނޫން ހުރިހާ ވަގުތެއްގަ އޮތީ ތައުބާގެ ދޮރު ހުޅުވާލެވިފައި އޮތީ. އޭނާޔަށް ދެން މިސާލަކަށް ތައުބާވުމަށް ފަސް ނުޖެހޭ ރޭ 12 ވަޅުއްވާފަ އޮތީ. ފަސް ނުޖެހޭ ރޭ. މާނައަކީ ފަސް ކުރަން ގޮސް އޭނަ ކިހިނެއް އޭނަ މަރުވާނެ އިރެއް. މަރުވާނެ އިރެއް ނޭނގޭ އޭނައަކަށް. އޭނަ ތައުބާ ނުވެ ހުއްޓާ އޭނަގެ މަރުވާ އައިސް އޮތީ އަބާއްޖަވެރިޔަކަށް ވެފައި އޮތީ. ދެން ނީންނާނެ ކުރެވޭނެ ކަމެއް. އެހެންމަ ތައުބާވުމަށް ވީހާވެސް އަވަސްވާށޭ. ފާފައެއް ކުރެވޭއިރަށް ލަސް ނުކުރާށޭ. ލަސް ނުކުރާށޭ، ފާފައެއް ކުރެވޭއިރަށް އަވަހަށް ތައުބާވާށޭ. އެއީ ހެޔޮލަފާ މީހުންގެ ސިފަތައް ބަޔާން ކުރައްވަމުން ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "ولم يصروا على ما فعلوا." އެމީހުން އެމީހުން އެ ކުރާ ކަންތައްތައް މަތީ ދެމި ނުތިބޭނެތޭ އެމީހުންނެއް. އަވަހަށް އެމީހުން މަސައްކަތް ކޮށްލާނެ ތައުބާ ވެވޭތޯއޭ. ﷲ މަތިން ހަނދާންކޮށް އަވަހަށް މަސައްކަތް ކޮށްލާނީ އެމީހުން ތައުބާ ވެވޭތޯއޭ. އެއީ ހެޔޮލަފާ މީހުން އެއީ. އެހެންމާ އެ ތައުބާ ލަސް ނުކުރާށޭ. އެއްގޮތަކަށްވެސް އެއީ އެއްވެސް މީހަކަށް ނޭނގޭ އޭނަ މަރުވާނެ ވަގުތެއް. ހަމަ ބައެއް މީހުން ހަމަ ނިދާފަ ނުހޭލެވިވެސް އެބަ ދޭތާ އެބަ. އެހެންމާ އެ ކިހިނެއް އެނގެނީ އެއްވެސް މީހަކަށް؟ އެހެންމާ އެ ކުރެވޭ ފާފައަކަށް ހަމަ ވީހާ އަވަހަކަށް ތައުބާވާން އަންގަވާފަ އޮތީ. އެހެންމާ ތައުބާ ވުމަކަށް ވަކި ވަގުތެއް ނެތް. ވަކި އުމުރެއްވެސް ނެތް. ހަމަ ކިތަންމެ ބައިވަރު ފާފައެއް ކުރެވިފަ ހުއްޓަސް އިޚްލާޞްތެރިކަމާއެކު ﷲ އަށް ދަންނަވާލާ އެންމެ ދެންނެވުމަކުން އޭނާގެ އެ ހުރިހާ ފާފަތަކެއް ﷲ އެބަ ފުއްސަވާލަ ދެއްވަވާ އެބަ. އެހާ އޯގާވަންތަ އިލާހެއް އެއީ. ﷲ އޮތީ ގޮވާލައްވާފަ ކީރިތި ޤުރުއާނުގަ، "قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله." ކަލޭގެފާނު ވިދާޅުވާށޭ، ފާފަ ކޮށްކޮށްކޮށް ނަފްސުތަކަށް އިސްރާފު ކޮށްފައިވާ ތިމަން ﷲގެ އަޅުތަކުންނަށް ވިދާޅުވާށޭ. އެވަރަށް ފާފަ ކުރެވިފަ ހުރި އަޅުތަކުންނަށް ވިދާޅުވާށޭ، "لا تقنطوا من رحمة الله." ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާށޭ. "إن الله يغفر الذنوب جميعا." ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ހުރިހާ ފާފައެއް ފުއްސަވާ އިލާހެއް. ހުރިހާ ފާފައެއް. އިޚްލާޞްތެރިކަމާއެކު ކަލާނގެ ދެންނެވުން އޮތީ. ކިތަންމެ ބައިވަރު ފާފައެއް ކޮށްފަ ހުއްޓަސް އެ ފުއްސަވާލަ ދެއްވަވާނެ އެކަލާނގެ. އެކަލާނގެ ލޯބިވޮޑިގަންނަވާ އެކަލާނގެ އަޅާ، އެކަލާނގެ ޙަޟްރަތަށް ތައުބާވުމަށް. ކިތަންމެ ބައިވަރު ފާފައެއް ކުރެވިފަ ހުއްޓަސް. އެހެންމާ ތައުބާވާކަށް ނެތް ވަކި ވަގުތެއް، ވަކި އިރެއް، ވަކި އުމުރެއް ނެތް. ހަމަ އޭނާ އޮތީ ﷲގެ ޙަޟްރަތަށް އިޚްލާޞްތެރިކަމާއެކު ދެންނެވުން، ފުއްސަވާލަ ދެއްވަވާނެ. އެކަމަކު މިސާލަކަށް މީހަކު މިތާ ތިމަންނަ ދެން މުސްކުޅިވީއިރު ތިމަން ތައުބާވާނެ. އޭނަ މުސްކުޅިވާންދެން އޭނަ ދުނިޔޭގަ ހުރެވޭނެކަން އޭނަ ކިހިނެއް އެނގެނީ؟ އެގޮތަށް ތައުބާވުން ލަސް ނުކުރާށޭ، ތައުބާވުމުގެ ނަސީބު ނުލިބި ހިނގާދާނެ އޭނާއަށް. އެހެންވީމާ އެ އަވަސް ކުރަން ޖެހޭނެ ތައުބާވުން. އާދެ. ޝޭޚް، ދެންމެ ތި ހަމަ ވަރަށް ދިގުކޮށް ބޭފުޅަކު ކުރައްވާފަ ސުވާލެއް އިނގޭތޯ. އަޅުގަނޑު ބޭނުން ވަނީ އަޅުގަނޑުގެ އަނބިމީހާ ނިޤާބު އަޅާ ފޮރުވިގެން ހުންނަން. ނަމަވެސް އަންހެނުން އެކަން ކުރާކަށް ބޭނުމެއް ނުވޭ. އަޅުގަނޑުގެ ޣީރަތްތެރިކަން ހުންނަ ވަރުން ކިރިޔާވެސް މަގުމަތިން ފިރިހެނަކު އަންހެނުންނާ ދިމާ ބަލާލިޔަސް ރުޅިގަދަވެ ހިތްދަތިވެސް ވޭ. މިކަމުގަ އަޅުގަނޑު ނިޤާބު އެޅުމަކީ ސުންނަތެއްތޯ ވާޖިބެއްތޯ ބަލާކަށް ބޭނުމެއްނޫން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަންހެނުން ހުންނަން ވާނީ ފޮރުވިގެން. އަޅުގަނޑުގެ އަންހެނުންނަށް ގޭތެރޭގަ ލުމަށް ބުނި ކަހަލަ ހެދުމެއް ހޯދަދޭން. އަދި މޫނު ނުފޮރުވާ ނަމަ އަޅުގަނޑާ އެކުގަ ބޭރަށް ނުގެންދާނެ ކަމަށް ވެސް ބުނެފިން. ބުނާ ގޮތް ނުހަދާތީ ވަރަށް ފޫހިވެސް ވާން ފަށާފި. ސުވާލަކީ، މިކަމުގަ އަޅުގަނޑަށް އަނބިމީހާ ކިޔަމަން ނުވާ ނަމަ ކަންތައްތައް ކުރަންވީ ކިހިނަކުންތޯއޭ؟ ކިޔަމަން ނުވާ އަނތްބެއް ވަރިކުރުން އަޅުގަނޑަށް ހުއްދަވާނެތޯއޭ؟ އާދެ، މިހާރު މޫނު ހަމައެކަނި ނިވާ ނުކޮށްގެން އެއީ ކިޔަމަންތެރި ނުވާ އަނތްބެއް ގޮތުގަ ބަލައިގެންނެއް ނުވާނެ. ސަބަބަކީ މޫނު ނިވާ ކުރުމުގެ މައްސަލަޔަކީ އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ވެސް އިޚްތިލާފު އޮތް މައްސަލައެއް. އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ވެސް އިޚްތިލާފު އޮތް މައްސަލަޔަކަށް ވާތީވެ، އަނެއްކާ އެ އިޚްތިލާފުން ދެމިލާ ގޮސްފަވާ މައްސަލައެއް އެއީ. ހުރިހާ ޒަމާނެއްގަ ވެސް. އެހެންމަ އެއީ އެ ކަމުގެ މައްޗަށް ބިނާކޮށް ކިޔަމަން ނުވީ ކަމުގަ އަޅުގަނޑުމެން ބަލައިގެން ނުވާނެ. މިސާލަކަށް ފިރިމީހާ މި އެދެނީ އަނބިމީހާޔަށް މޫނު ނިވާ ކުރަން. އަނބިމީހާ ބޭނުމެއް ނުވޭ މޫނު ނިވާ ކުރާކަށް. އެ ކަމުގެ މައްޗަށް އެއީ ކިޔަމަން ނުވި އަނތްބެއް ގޮތުގަ ބަލާ ވަރިކޮށްގެން ނުވާނެ. އާދެ، އެ ކަމުގެ މައްޗަކަށް. ސަބަބަކީ އެކަމަކީ އެއީ ޢިލްމުވެރިންގެ މެދުގަ އަދި އަޞްޙާބު ބޭކަލުންގެ މެދުގަ ވެސް އިޚްތިލާފު އުފެދިފަ އޮތް މައްސަލަޔަކަށް ވާތީވެ، އެ ކަމުގެ ކޮންމެސް ވަރެއްގެ އިޚްތިޔާރެއް އެބައިން އޭނާއަށްވެސް. ދެން އެކަމަކު އޭގަވެސް އެންމެ ރަނގަޅު ގޮތަކީ އަނބިމީހާ އެކަމުގަ ފިރިމީހާ ކިޔަމަންތެރި ވުން. އެކަމުގެ އަނބިމީހާ ފިރިމީހާ ކިޔަމަންތެރިވުން. ދެން މީގަ ހުންނާނެ ބައިވަރު ކަންތައްތައް. މިސާލަކަށް ފިރިމީހާ މިސާލަކަށް އެދޭހާ ބޮޑު ކިޔަމަންތެރިކަމެއް އަނބިމީހާ ކިބަޔަކުން ނުނެރެވޭނެ. ފިރިމީހާ އެދޭހާ ބޮޑު ކިޔަމަންތެރިކަމެއް އަނބިމީހާ ކިބަޔަކުން ނުނެރެވޭނެ. މިސާލަކަށް ފިރިމީހާ ހަމަ ކޮންމެ ފިރިޔަކު ވެސް އެދޭނެ އޭނާޔަށް އެ ހަމަ އެންމެ ފުރިހަމަ ކިޔަމަންތެރިކަން އަނބިމީހާ ދޭން. އެކަމަކު އެ ކިޔަމަންތެރިކަމެއް ނުނެރެވޭނެ އަނބިމީހާ ކިބަޔަކުން. ކީއްވެގެން؟ އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، އަންހެނުން ހެއްދެވިފަ ވަނީ ފިރިހެނާގެ މޭކަށިގަނޑުން، މޭކަށިތަކުގެ ތެރެއިން ކަށިގަނޑަކުން. އަދި އޭގެ ވެސް އެންމެ ބަޅު ކަށިގަނޑުންނޭ އަންހެނުން ހެއްދެވިފަ ވަނީ. މޭކަށީގެ ކަށިތަކުގެ ތެރެއިން އެންމެ ބަޅު ކަށިގަނޑުންނޭ. އޭތި އެއްފަހަރާ ތެދުކޮށްލަން ހިފާފިއްޔާ ދާނީ ބިންދައިގެންނޭ. ދެން ތެދު ނުކޮށް ބާއްވާފި އަބަދު ހުންނާނެ ބަޅުކޮށޭ. މިސާލެއް ޖައްސާ މިއޮތީ. މާނަޔަކީ އަންހެން މީހާ ފިރިމީހާ އެދޭހާ ސީދަލެއް ނުވާނެ. އޭނާ ކިބައިން ފެންނަ ހެޔޮ ކަންތަކަށް ޝުކުރުވެރިވާށޭ. ދެން އޭނާ ކިބައިން ފެންނަ ނުރުހުންތެރިވާ ކަންތައްތަކަށް އޭނާ މާފުކޮށް އޭނާ ނަސޭހަތްތެރިވާށޭ. އެގޮތަށް އަންގަވާ މިއޮތީ. އެގޮތަށް ދިރިއުޅުން ކުރިއަށްދާނީ އަނބިމީހާ ހަމަ ސީދާ އެންމެ ތަޤްވާވެރި ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުށަހަޅުއްވާފައިވާ އަންހެނުން ފަދައިންނަކުން ނުހެދޭނެ. އަދި ޚާއްޞަކޮށް މި ޒަމާނުގަ ކިހިނެއް ހަދާނީ އެފަދަ އަންހެނަކަށް؟ އަންހެނުންގެ ފިތުނަތައް އަދި އެންމެ ފަހު ޒަމާނަށް އެޅުނުހެން އަންހެނުންގެ ފިތުނަތައް ގިނަވާނެ ކަމަށް މިއޮތީ އަޅުގަނޑުމެންނަށް ޚަބަރު އައިއްސަ. އެ ގޮތަށް އަޅުގަނޑުމެން ކިހިނެއް އެގޮތަށް ކަންތައް ނިންމާނެ؟ މިސާލަކަށް އެހާ ކިޔަމަންތެރި އަނތްބަކު އަޅުގަނޑަކަށް ނުލިބޭނެ. ދެން އެމީހުންގެ ކިބައިން އަޅުގަނޑުމެން ފެންނަ ހެޔޮ ކަންތަކަށް ޝުކުރުވެރިވާން ޖެހޭނެ އަޅުގަނޑުމެން. ދެން ފެންނަ ނުރުހުންތެރިވާ ކަންތައްތަކަށް އަބަދުވެސް ނަސޭހަތްތެރިވޭ. އެންމެ ސީދަލެއް ނުކުރެވޭނެ އެމީހުންނެއް. އެކަން އޮތީ އެގޮތަށް އެންމެ ސީދަލެއް ނުކުރެވޭނެ. ވަރިޔާ ހަމަ ދެން އެ ޖެހޭ ކޮންމެ ކަމެއްގެ ސަބަބުން ވަރިޔާ ހަމަ ދެންޏަކާ ދެން އިނދެގެން ނޫޅެވޭނެ އެކަކަށްވެސް. ކާވެނިކޮށްގެން ނޫޅެވޭނެ އެކަކަށްވެސް. އާދެ، އެހެންވީމާ، އެ ކަމުގެ މައްޗަށް ބިނާކޮށް އެއީ ވަރިކުރުން ހުއްދައެއް ނުވާނެ. ވަރިކުރުން ހުއްދައެއް ނުވާނެ، އޭނާ ނިޤާބު ނޭޅިއޭ ކިޔާފައި ވަރިކުރުން ހުއްދައެއް ނުވާނެ. އެކަމަކު މިސާލަކަށް އެ ނިވާ ނުވަނީ، ބުރުގާވެސް ނާޅަނީ. ބުރުގާ ނާޅާ އަންހެނަކު ނަސޭހަތް ދީދީ ބުރުގާ ނާޅައިފި ކަމުގަ ވަންޏާ އެއީ ވަރިކުރުން ހުއްދަވާނެ ސަބަބެއް. އެއީ ވަރިކުރުން ހުއްދަވާނެ ސަބަބެއް. އެއީ އެ ވަރުން ނިވާވުން އެއީ އިއްތިފާޤު ހުރިހާ ޢިލްމުވެރިންގެ އަރިހުގަ. އެ ވަރަށް އޭނަ ނިވާވާން ޖެހޭނެ، ބުރުގާ އަޅަން ޖެހޭނެ. ބުރުގާ އޭނަ އެއްގޮތަކަސް ނާޅާ ކަމުގަ ވެއްޖިއްޔާ އެ ހިސާބުން ނަސޭހަތް ދީގެން އޭނަ ގޮތެއް ނުވެއްޖެ ކަމުގަ ވާނަމަ ވަރި ކުރެވޭނެ. އާދެ. ދެން މި ސުވާލަކީ، ޢަރަބި ބަސް ދަސްކުރުމަކީ މީ ސުންނަތެއްތޯއޭ؟ އަދި ދަސް ނުކޮށްފިނަމަ ފާފަވެރިވާނެތޯއޭ؟ ޢަރަބި ބަސް ދަސްކުރުމަކީ މުސްތަޙައްބު ކަމެއް. އާދެ، އެ މުސްތަޙައްބު ކަމެކޭ އަޅުގަނޑަށް ބުނެވިދާނެ. އެއީ ސަބަބަކީ ޤުރުއާން ބާވާލެވިފައި ވަނީ ޢަރަބި ބަހުން. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅުތައް އެހެރީ ޢަރަބިން. އެ އަޅުގަނޑުމެންނަށް އެނގޭނެ ޢަރަބި ބަސް އެނގުނީމަ. ދެން އެކަމަކު ޢަރަބި ނޫނގެނުމަކުން ފާފަވެރިއެއް ނުވާނެ. އެ ދުނިޔޭގެ ގިނަ މީހުންނަކަށް ޢަރަބިއެއް ނޭނގޭ. އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ ވެސް ޢަރަބި ނޭނގޭ މުސްލިމުން ވެސް ބައިވަރު ތިބި. އަޞްޙާބުބޭކަލުންގެ ޒަމާނުގަ ވެސް. އެހެންވީމާ އެ ފާފަވެރިއެއް ނުވާނެ. މިހާރު އެ މީހުންނަށް ވެސް އޮތީ މަސައްކަތް ކުރުމަށް އަންގަވާފަ އެ ދީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މުރާދު ދެނެގަތުމަށް. ދެން އަޅުގަނޑުމެންނަށް މިސާލަކަށް ޢަރަބި ނޫނޭ ކިޔާފައި އަޅުގަނޑުމެންނަކަށް ޙުއްޖަތެއް ނުދެއްކޭނެތާ. މިސާލަކަށް ޤުރުއާން ބާވާލެވުނީ ދީން ބާވާލެވިފަ އޮތީ ޢަރަބިންނޭ، އަހަރެމެންނަކީ ޢަރަބިންނެއް ނޫނޭ. އެމަ އަހަރެމެންނަކަށް ނޭނގޭނެ ނޫނޭ ޢަރަބި ދީނު ގޮތް އެއްޗެއް. އެމަ ޤިޔާމަތްދުވަހުވެސް އަހަރެމެންނަށް ޢުޛުރު ދެއްކެން އޮންނާނެ ޢަރަބިންނޭ ﷲ ދީން ބާވާލެއްވީ. މިގޮތަށް ޙުއްޖަތެއް އަޅުގަނޑުމެންނަކަށް ނުދެއްކޭނެ. ސަބަބަކީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ އެ ޙުއްޖަތުގެ ދޮރުވެސް ބަންދު ކުރައްވާފަ. އަޅުގަނޑުމެން ނިކަން ތާރީޚަށް ބަލާލަމާ ހިނގާ، ތާރީޚަށް އަޅުގަނޑުމެން ބަލާލާއިރު އަޅުގަނޑުމެން ފެނިގެން ދާނެ މި ދީނަށްޓަކާ އެންމެ ބޮޑެތި ޚިދުމަތްތައް ހުރިހާ ދާއިރާއަކުން ކުރައްވާފަ ހުރި ޢަރަބި ނޫން މީހުން، ޢަޖަމީން. ހުރިހާ ދާއިރާއަކުން. އެއީ ޙަދީޘް ފަންނަށް ބެލި ކަމުގަ ވިޔަސް. އެންމެ މަޝްހޫރު ޙަދީޘް ފޮތްތައް ވެސް ލިޔުއްވާފަ ހުރީ ޢަރަބި ނޫން ބޭކަލުން. ޞަޙީޙުލް ބުޚާރީ، އިމާމް ބުޚާރީ ޢަރަބިއެއް ނޫން. ޞަޙީޙު މުސްލިމް، އިމާމް މުސްލިމް ޢަރަބިއެއް ނޫން. އިމާމް އަބޫ ދާވޫދު ޢަރަބިއެއް ނޫން. އިމާމް ނަސާއީ، އިމާމް ތިރްމިޒީ، މީ އެއްވެސް ޢަރަބިންނެއް ނޫން. އިމާމް އިބްނު މާޖާ ޢަރަބިންނެއް ނޫން. އެބޭކަލުން ހެރީ މަސައްކަތް ކުރައްވާފަ. ހަމަ އެފަދައިން ޢަރަބި ބަހަށްވެސް އެންމެ ބޮޑެތި މަސައްކަތްތައް ޚިދުމަތްތައް ކޮށްދެއްވާފަ ހުރީ ޢަރަބި ނޫން މީހުން. މިސާލަކަށް ސީބުވައިހި، އެ ޢަރަބީގެ ގަވާއިދުގެ އެންމެ މަޝްހޫރު ބޭފުޅާ އެއީ. ޢަރަބިއެއް ނޫން. އެމަ އަޅުގަނޑުމެންނަކަށް ނެތް އެ ޙުއްޖަތެއް ވެސް ދެއްކޭކަށް ޢަރަބިންނަށޭ އޮތީ ދީން ބާވާލައްވާފަ، އެހެންމަ ޢަރަބިންނަށޭ ދީން އެނގޭނީ. އެހެންނެއް ނެތް އަޅުގަނޑުމެންނަކަށް ބުނެވޭކަށް. އެހެރީ ދީނަށްޓަކާ އެންމެ ވަރުގަދަ ޚިދުމަތްތައް ﷲ ނެރުއްވާފަ ވެސް އެހެރީ ޢަރަބި ނޫން މީހުންގެ ކިބައިން. ޢަރަބި ނޫން މީހުންގެ ކިބައިން އެންމެ ވަރުގަދަ މަސައްކަތްތައް ދީނަށްޓަކާ ކޮށްދެއްވާފަ އެހެރީ ޢަރަބި ނޫން ބޭކަލުން. އެމަކަ ނޯންނާނެ އެހެން ބުނެވޭކަށް. އަނެއްކާ ﷲގެ ނަބިއްޔާ އެއްދުވަހު ސަލްމާނުލް ފާރިސީ. ސަލްމާނުލް ފާރިސީގެ ފާރިސީ ބޭކަލެއް، އެ ޢަރަބިއެއް ނޫން. އެކަލޭގެފާނު އެ ޞަޙާބީއެއް. ސަލްމާން ފާރިސީގެ ކޮނޑުގަ އެކަލޭގެފާނު އެއްދުވަހަކު އަތް ޖައްސަވާ ވިދާޅުވީ، މި މާސްގަ އީމާންކަން ވީ ކަމުގަ ވިޔަސް، މި ބައި މީހުން ގޮސް އެތަނަށް ގޮސް އީމާންކަން ގެންނާނެތޭ. ދެން ޢިލްމުވެރިން ކަމުގެ ޝަރަޙަ، އެ ޙަދީޘްގެ ޝަރަޙަ ކުރައްވާފަ މިއަދު މި ފެންނަނީ އެ ކަމެއް. އެ އޮތީ ދީނަށްޓަކާ ބޮޑެތި ޚިދުމަތްތައް ކުރައްވާފަ ފާރިސީން. ފާރިސީ ބޭކަލުން އެހެރީ ކުރައްވާފަ. މާނައަކީ އީމާންކަން މާސްގަ ވީ ނަމަވެސް އެމީހުން އީމާންކަން ގޮސް ގެނައޭ. އެހާ މަސައްކަތް ކުރައްވާނެތޭ. އެކަލޭގެފާނު ޚަބަރެއް ދެއްވާފަ އޮތީ މި ދީނަށްޓަކާ އެ ފާރިސީން އެ ބޭކަލުން ކުރައްވާނެ މަސައްކަތްތަކަށް އިޝާރާތެކޭ އެކަލޭގެފާނު އޮތީ ކުރައްވާފަ. އެމަ އެ އަޅުގަނޑަށް ފެންނަން މިއޮތީ މިއަދު އެ ކަންތައް. އެ ބޭކަލުން އޮތީ ބޮޑަށް އެ މަސައްކަތް ކުރައްވާފަ. އެމަ ޢަރަބި ނޭނގުނަސް އަޅުގަނޑަށް ދީން އެނގޭނެ. މިހާރު ދުނިޔޭގަ ގާތްގަނޑަކަށް ހުރިހާ ބަހަކުން އެހެރީ ޤުރުއާން ތަރުޖަމާ ވެސް، ޙަދީޘް ފޮތްތަކުގެ ތަރުޖަމާތައް ވެސް އެހެރީ ފެންނަން އަޅުގަނޑުމެންނަށް. އަނެއްކާ އިންޓަރނެޓުގައި އޮތީ ހުރިހާ އެއްޗެއް ފެންނަން. އިނގިރޭސި ބަހުންނާ ހުރި އެތައް ބަހަކުން ދުނިޔޭގެ މަޝްހޫރު ހުރިހާ ބަސްތަކުން އޮތީ ދީނުގެ ހުރިހާ އެއްޗެއް ތަރުޖަމާ ކުރެވިފަ މިއަދު. އެމަ އަޅުގަނޑުމެންނަކަށް ނީންނާނެތާ ބަހަނާއެއް ދެއްކޭކަށް ޤިޔާމަތްދުވަހުގަ. އެމަ އެ ޢަރަބި ނޭނގުން އެއީ ޢުޛުރެއް ނޫން އެއީކީ. ޢަރަބި ދަސްކުރުން ރަނގަޅު. ހަމަ އެދެވިގެންވޭ. އެކަމަކު ޢަރަބި އެނގުން އެއީ ލާޒިމް ކަމެއް ނޫން ކޮންމެހެންނެއް. ޢަރަބި ނޭނގުނަސް ފާފަވެރިއެއް ނުވާނެ. އާދެ. ދެން މި ސުވާލަކީ، އިޙްރާމް ހެދުން ލުމުގެ ކުރިން އެ ހެދުމަށް ސެންޓު ޖަހާފަ ބެހެއްޓޭނެތޯއޭ؟ އިޙްރާމް ބަނުމަށްފަހު މީރުވަސް ދުވާ އެއްޗެއް ނުލެވޭތީއޭ މި ސުވާލު މި ކޮށްލީ. އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ އިޙްރާމް ހެދުމަށް ނުޖަހާރޭ، ގަޔަށް ޖަހާރޭ. އިޙްރާމް އެޅުމުގެ ކުރިން ގަޔަށް ޖަހާރޭ، ޖަހާ އެއްޗެއް، މީރުވަސް ދުވާ އެއްޗެއް ގައިގަ އުނގުޅާލާށޭ. އެމަ އެ އިޙްރާމަށް އެބަ ފެންވަރާލުން އެއީ ސުންނަތެއް. އިޙްރާމަށް ފެންވަރާލުން، ހިނާގަތުން އެއީ ސުންނަތެއް. އެމަ ހިނާގަނެފައި ރީއްޗަށް ޠާހިރު ވެލާފަ، އެ ގައިގަ މީރުވަސް ދުވާ ހުވަނދެއް ވެއްޖެ އުނގުޅާލާށޭ އިޙްރާމް އެޅުމުގެ ކުރިން. އެމަ އެއީ ރަނގަޅު. ދެން އިޙްރާމުގަ ނޫނގުޅާށޭ. މިހާރު އިޙްރާމުގަ އުނގުޅީމާ އެބަ ޝުބުހަ އުފެދޭ އެބަ. ދެން އޭނާ ބަޔަކު ކައިރިން ދާއިރުގަ އެބަ އެމީހުންނަށް ޝައްކުވޭ އޭނާ ހެރީ ހުވަނދުލައިގެންނޭ. އެމަ އެ ޝުބުހައިން ރައްކާތެރިވުމަށްޓަކާ އެ ކަންތައް ނުކުރާށޭ. އިޙްރާމުގަ ނޫނގުޅާށޭ. ދެން ސުވާލަކީ އިޙްރާމުގަ މިސާލަކީ އިޙްރާމް ބަނުމުގެ ކުރިން އިޙްރާމުގަ އުނގުޅާފިއްޔާ ފާފަވެރިވާނެތޯ؟ ފާފަވެރިއެއް ނުވާނެ. އެއީ އިޙްރާމް ބަނުމަށްފަހު ވިއްޔާ މި ހުވަނދުލުން މަނާ މި ވަނީ. އޭގެ ކުރިއަކު ނޫން. އެހެންމާ އެ ފާފަވެރިއެއް ނުވާނެ. އެކަމަކު އެދެވިގެންވާ ކަމެއް ނޫން އެއީކީއެއް އިޙްރާމުގަ ހުވަނދުލުމެއް. ގައިގަ ހުވަނދު ލާނީ. އިޙްރާމް ބަނުމުގެ ކުރިން ގައިގަ ހުވަނދު ލައިގެން ދެން އިޙްރާމް އަޅާނީ. ދެން އިޙްރާމުގަ ވެސް ވަސް ހޭކޭނެ، ވަސް ދުވާނެ އިޙްރާމުގަ ވެސް. އެއީ ދެން މައްސަލައެއް ނޫން އެއީކީ. އާދެ، އެހެންމާ އެގޮތަށް ކަންތައް ކުރާނީ. ދެންމެ ސުވާލަކީ، ބޮލުގަ އިސްތަށި އިންދުން ހުއްދަވާނެތޯއޭ؟ ކޮންމެސް ވަރަކަށް ގައިގެ ތަންތަނުން ލޭ ނަގައިގެން، އެ ލޭ މި ބޮލުގެ މި އިސްތަށި ނުފަޅާ ހިސާބަށް އިންޖެކްޓް ކޮށްގެން އެކަން ކުރާކަމަށް މައުލޫމާތު ލިބިފަ އޮތީމައްޔޭ މި ސުވާލު މި ކޮށްލީ. އާދެ، މިހާރު މާ ބޮޑަކަށް ކާމިޔާބުވާ ކަމެއް ނޫން އެއީކީއެއް. ކޮންމެސް ވަރަކަށް ދެން ކާމިޔާބު ވާ ކަމަށް އެބަ ހުރި ބުނެވިފަ. އެއީ މިއަދު ދުނިޔެއަކު ބޮޑެތި މުއްސަނދިން އެބަހުރި ތަލަވެފަ. މިހާރު އެމީހުން އަނެއް ފައިސާއިން ކަންތައް ކުރެވޭ ނަމަ އެމީހުން ތިބީ ކޮށްގެންތާ. އާންމު ގޮތެއްގަ. ދެން ކޮންމެސް ވަރަކަށް ކާމިޔާބު ވެޔޭ ބުނާ އަޑު އިވޭ. ދެން ކަމަކު މުޅިން 100% ކާމިޔާބެއް ނޫން ކަމަށް ވަނީ. އެހެންމާ ދެން އެއަކީ އެއީ ދެން އައިބެއް ކޮންމެ ގޮތެއް ވެސް ތަލަވުމަކީ. ތަލަވުމަކީ އައިބެއް. އެހެންމާ އައިބު ފިލުވާލުން އެއީ ޝަރުޢީ ގޮތުން ސީދާ މަނާ ކަމެއް ނޫން ކަމުގަ ވާ ނަމަ، ނުވަތަ ހަށިގަނޑަށް އިތުރު ގެއްލުމެއް އޭގެ ސަބަބުން ނުވާ ކަމުގަ ވެއްޖިޔާ ހުއްދަވާނެ އައިބެއް ފިލުވާލުން. އެހެންމާ އައިބެއް އެއީ ތަލަވުމަކީ އެއީ. އެހެންމާ އެ އައިބު ފިލުވާލުން އެއީ ގެއްލުން ނުވާ ކަމެއް ގޮތުގަ، ގެއްލުން ނުވާ ކަމެއް ކަމުގަ ވާ ނަމަ، މައްސަލައެއް ނުވޭ. ގެއްލުން ނުވާ ބޭހެއް ބޭނުން ކުރިޔަސް، ގެއްލުން ނުވާ މާއްދާއެއް ބޭނުން ކުރި ކަމުގަ ވިޔަސް، އަދި ހަށިގަނޑުން އެހެން ތަނަކުން މާއްދާއެއް ނަގައިގެން ކަން ކުރި ކަމުގަ ވިޔަސް، އެ ގެއްލުން ހަށިގަނޑަށް އިތުރު ގެއްލުމެއް ނުވާ ކަމުގަ ވެއްޖިޔާ މައްސަލައެއް ނުވޭ. އާދެ. ދެންމެ ސުވާލަކީ، ނަމާދު ނުކޮށް، ނަމާދު އަޅާފާ މި މީސްތަކުން މި މަސައްކަތްކޮށްގެން ހޯދާ އާމްދަނީ ޙަލާލުވާނެތޯއޭ؟ މިކަމުގެ ތަފްޞީލެއް ދެއްވުން އެދެމެ. އާދެ، ނަމާދު ނުކޮށް އެންމެ ފުރަތަމަ ކަމަކީ، ނަމާދު ނުކޮށް އެ މަސައްކަތް އެ ޙަލާލު ވެއްޖެ ކަމުގަ ވެއްޖިޔާ އެ އާމްދަނީ ޙަލާލުވާނެ. ދެން އޮތީ އޭގަ ﷲ ބަރަކާތެއް ނުލައްވަވާނެ. ނަމާދު ނުކޮށް އޭނަ އާމްދަނީ ހޯދަން އެ މަސައްކަތް ކުރަނީ، އެ މަސައްކަތް ކުރާއިރުގެ މަސައްކަތުގަ ﷲ ބަރަކާތެއް ނުލައްވަވާނެ. މާނައަކީ ކިތަންމެ ވަރަށް މަސައްކަތް ކުރޭ، ކިތަންމެ ބައިވަރު ފައިސާއެއް ހޯދިޔަކަސް އޭގެ ނުފުދޭނެ ގިނަ ފަހަރަކަށް އޭނައަކަށް. އެ ﷲ ބަރަކާތް ނުލެއްވީމަ. އެކަމަކު އޭނަ ﷲގެ ޙައްޤުތައް ބަރާބަރަށް އަދާކޮށްގެން ދެން ﷲގެ ޙަޟްރަތަށް ރިޒުޤަށް އެދި ދަންނަވާ، ދެން ހޯދާ އާމްދަނީގަ ﷲ ބަރަކާތް ލައްވާނެ. ކުޑަ އެތިކޮޅަކުން ވެސް ފުދޭނެ. ކުޑަ އެތިކޮޅަކުން ވެސް ފުދޭނެ އޭރަށް. އެއީ ﷲ އޭގަ ބަރަކާތް ލެއްވީމަ. ކުޑަ އެތިކޮޅަކުން ވެސް ފުދޭނެ. އެ ފުދުންތެރިކަން ވިޔާ މި. ޙަޤީޤީ ފުދުންތެރިކަމަކީ ހިތުގެ ފުދުންތެރިކަން. އެ ފުދުންތެރިކަން ﷲ ދެއްވަވާނެ އޭރަށް. ދެން އަޅުގަނޑުމެން އާމްދަނީއަށް ބަލަން ޖެހެނީ އެ މަސައްކަތަށް. މަސައްކަތް ޙަލާލު ވެއްޖިއްޔާ އާމްދަނީ ޙަލާލު ވާނެ ނަމާދު ނުކޮށް އަދި އެ ކުރި ކަމުގަ ވިޔަސް. މި އޭގެ މިސާލަކީ، މިސާލަކަށް ވައްކަން ކޮށްގެން އޭނާ ހޯދީ. ނުވަތަ ޚިޔާނާތެއް ވެގެން އެ އާމްދަނީ ހޯދީ. އެ ބާވަތުގެ ކަންތައްތައް ކޮށްގެން ހޯދާ އާމްދަނީ ޙަރާމް ވާނެ. ހަމަ އެގޮތަށް ޙަރާމް އެއްޗެއް ވިއްކައިގެން ވިޔަފާރި ކޮށްގެން އާމްދަނީ ހޯދީ ޙަރާމް ވާނެ. އެކަމަކު ހުއްދަ މަސައްކަތެއް ކޮށްގެން އޭނާ ހޯދާ އާމްދަނީ ޙަލާލުވާނެ، އޭނާ ނަމާދު ނުކުރި ކަމުގަ ވިޔަސް. ދެން އޮތީ މި ދެންނެވި ވާހަކަ އެއީ އޭގެ ބަރަކާތް ﷲ ނުލައްވަވާނެ އެގޮތަށް ނަމާދު ނުކޮށް އޭނާ އެކަން ކުރީމަކާ. އާދެ. އާދެ. ހަމަ އެ ސުވާލާ ގުޅިގެން އައިސް މިވާ އަނެއް ސުވާލަކީ، ނަމާދު އަޅާ މީހަކާ ދިމާލަށް ކާފަރެކޭ ބުނެވިދާނެތޯއޭ؟ މިކަމުގެ ތަފްޞީލެއް ދެއްވުން އެދެމެ. އާދެ، އެމީހާ ދިމާޔަކަށް ނުބުނެވޭނެ ކާފަރެކޭ. އެމީހާ ދިމާ މިހާރު އެ ކަނޑައެޅިގެން މިވެނި މީހަކީ ކާފަރެކޭ އެހެން ބުނުމުގެ ހުއްދައެއް އަޅުގަނޑުމެންނަކަށް ނެތް ޝަރީޢަތުގަ ދެއްވާފައެއް. ޢައިނީކޮށް ކަނޑައަޅާ ވަކި މީހަކާ ދިމާ އަޅުގަނޑުމެންނަށް ޢާއްމު ޙުކުމް ބަޔާން ކުރެވޭނީ. މިސާލަކަށް މިވެނި ކަމެއް ކޮށްފި މީހާޔަކީ ކާފިރެކޭ. ނުވަތަ މިވެނި ކަމަކީ ކުފުރުގެ ޢަމަލެކޭ. އެގޮތަށް އަޅުގަނޑުމެންނަށް ޢާއްމު ޙުކުމް ބަޔާން ކުރެވޭނީ. އެކަމް ސީދާ ވަކި މީހަކާ ދިމާޔަށް އޭނައަކީ ކާފަރެކޭ އެހެނެއް ނުބުނެވޭނެ. އެއީ ސަބަބަކީ އޭނަގެ ހިތް އަޅުގަނޑުމެންނަށް ކިހިނެއް އެނގޭނީ؟ އޭނަ ނަމާދު އެޅީ ނުވަތަ ނުކުރީ ކީއްވެގެން ކަމެއް އަދި އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. ކޮން ޙާލަތެއް މެދުވެރިވެގެން ކަމެއް، ކީއްވެގެން ކަމެއް، އޭނާގެ ޢަޤީދާ އޮތީ ކިހިނެއް ކަމެއް، އެ އަޅުގަނޑުމެންނަކަށް ނޭނގޭ އެއްޗިއްސެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގަންނަވަނީ އެ ކަންތައްތައް. އެހެންމާ އެ ކަންތައްތަކުގެ ނަމާދު އެޅީމާ އެ މީހާ ދިމާލަކަށް އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ. އަޅުގަނޑުމެންނަށް ސީދާ ބުނެވޭނީ މިއޮތީ ﷲގެ ނަބިއްޔާގެ ޙަދީޘް ބަސްފުޅެއް، "من ترك الصلاة متعمدا فقد كفر." ނަމާދެއް ގަސްތުގަ އަޅައިފި މީހާ ކާފިރު ވެއްޖެ. ދެން އޭނާ ވިސްނާ އެ ކަންތައް. އޭނާ ވިސްނާ އެ ކަންތައް. ދެން ތިމަންނަ މި ނަމާދު އަޅާ މީހެކޭ، ތިމަންނައަކީ އަނެއްކާ ތިމަންނަ ވެސް މިހިރީ މި ޙާލަތުގައި މިހިރީ. އެހެންވީމާ އޭނާ ދެން ވިސްނާ އެ ދިމާލަށް ބުނީމާ އޭގެން ރަނގަޅު ނަތީޖާ ނިކުންނާނެތާ؟ ނުނިކުންނާނެ. އޭނާ ކާފަރެކޭ ބުނާނެ، ކަލޭ ތީ މުނާފިޤެކޭ. އޭނާ ދިމާ ކާފަރެކޭ ބުނާނެ، އަނެއްކާ އޭނާ ބުނާނެ މީނާ ދިމާ ކަލޭ ތީ މުނާފިޤެކޭ. ކޮބާ އޭގެ މަސްލަހަތެއް؟ މީ އަޅުގަނޑުމެން ބައެއް މީހުން އަވަސްއަރައިގަނެ މީހުން ކާފަރެކޭ ނުބުނެވިގެން އަނެކަކާ ދިމާ. ކާފަރެކޭ ނުބުނެ، އޭނާއާ ދިމަ ކާފަރެކޭ ބުނެފި، އޭނާ ހުންނާނެތާ މަޑުން މީނާ ދިމަ އޭނާ ބުނާނީ ކޯއްޗެއް ކަމެއް އެނގޭތާ. ދެން ދެމީހުން އަރާރުމެއް ނުވާނެ. އޭނާ ބުނާ ކަލެއަކީ މުނާފިޤެކޭ، ފާސިޤެކޭ، ޖާހިލެކޭ، ފިރުޢައުނޭ ކަލެއަކީ. ދެން ދެމީހުން ޒުވާބު ދެން ކުރާނެ. ދެން އެއްވެސް ނަތީޖާއެއް އެއަކުން ނިކުންނާނެ. އޭނާ ކޮން އިސްލާހެއް، މީނާ ކޮން އިސްލާހެއް، ކޮން ފައިދާއެއް ނިކުތީ އޭގެން؟ ކާފިރެކޭ ބުނެގެން. އެއަކުން އޭނާ ނަސޭހަތް ދީނަ ނަމާދު އަޅާތީވެ، ނަމާދު އެޅުމަކީ މިފަދަ ކަމެކޭ، ނުބައިކަން ބޮޑުވެގެންވާ ކަމެކޭ، މީގެ ސަބަބުން ނަރަކަ ވާޖިބުވެގެންދާ ކަމެކޭ، މި ނަރަކަޔަށް މީހާ ވަދެގެންދާ ކަމެކޭ. މިގޮތަށް ނަސޭހަތް ދީ އޭނާ އޭގެ ސަބަބުން އޭގެ ކަންތައްތަކުން ފައިދާ ނިކުންނާނެ. މިހާރު ބައެއް މީހުން ބުނަނީ އޭނަ މީހާ ކާފަރެކޭ ނުބުނެވިގެން. އެއްގޮތަކަށް އެއީ މަސްލަހަތު ހުރި ގޮތެއް ނޫން އެއީކީ، އެ ބުނުން ހުއްދަވެގެންވާ ކަމެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަލަށް އުފަންވާ ކުއްޖެއްގެ ކަންފަތް ދޮށުގަ ބަންގި ދިނުމަކީ ސުންނަތެއްތޯއޭ؟ އާދެ، އަލަށް އިސްލާމް، މި އުފަންވާ ކުއްޖާގެ ކަނާތު ކަންފަތް ދޮށުގަ ބަންގި އަދި ވާތު ކަންފަތް ދޮށުގަ ގަމަތް ދިނުން. އެ ރިވާޔަތެއް އައިސްފައި އެބައިން ޙަސަނުގެފާނު ނުވަތަ ޙުސައިނުގެފާނު އުފަންވީ ދުވަހުގަ ރަސޫލުﷲ މިކަން ކުރެއްވި ކަމަށް. އެކަމަކު އެ ރިވާޔަތެއް ޞައްޙައެއް ނޫން. ރިވާޔަތެއް ޞައްޙައެއް ނޫން، ޟަޢީފު. އެކަމަކު އެ ރިވާޔަތް ޞައްޙަ ނޫންވި ކަމުގަ ވިޔަސް އެ ރިވާޔަތަކީ މުންކަރު ރިވާޔަތެއް ނޫން، މައުޟޫޢު ޙަދީޘެއް ނޫން. އެހެންކަމުން ވަރަށް ގިނަ ޢިލްމުވެރިން އެއީ އެދެވިގެންވާ ރަނގަޅު ކަމެއް ކަމުގަ ވިދާޅުވެފަ ހުރީ. މާނައަކީ ބިދުޢައެއް ނޫނޭ އެއީ. ބިދުޢައެއް ނޫނޭ އެއީ. ޙަދީޘް ހަމަ ޟަޢީފޭ ވެފައިނީ، މުންކަރު ޙަދީޘެއް ނޫނޭ އެއީކީ، މައުޟޫޢު ޙަދީޘެއް ނޫނޭ އެއީ. އެހެންވީމާ އެއަށް ޢަމަލު ކުރެވިދާނެ، އެއީ ރަނގަޅު ކަމެކޭ އެއީ. މާނައަކީ މީސްތަކުން ކުރާ ރަނގަޅު އާދައެކޭ އެއީ. ރަނގަޅު އާދައެއްގެ ގޮތުގަ އެގޮތަށް މީސްތަކުން، ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރީ. އެ ސަބަބަކީ އެ ކަންފަތް ދޮށުގަ ކުއްޖާ ފުރަތަމަ ދުނިޔެއަށް އުފަންވާއިރުގައި ﷲގެ ތައުޙީދުގެ ކަލިމަތައް އެ ކުއްޖާ އިވިގެން އެ ދަނީ. އެ ކުއްޖާ އަދި އެއްޗެއް ނުވިސްނުނު ކަމުގަ ވިޔަސް، އެމާ ހަމަ އެދެވިގެންވާ ކަމެއް ކަމަށް. ޝޭޚް އިބްނު ބާޒް ވެސް އެގޮތަށް ވިދާޅުވެފަ ވަނީ، އެއީ ހަމަ ރަނގަޅު އާދައެކޭ އެއީ މީސްތަކުން ކުރަމުން އަންނަ. އެ ޙަދީޘް އަދި ޟަޢީފުވި ކަމުގަ ވިޔަސް، އެ މަނާ ކުރަން ޖެހޭ ވަރު ކަމެއް ނޫނޭ އެއީ، އަދި ބިދުޢައެއް ވެސް ނޫނޭ އެއީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މައިމީހާ ދަރިންނަށްޓަކާ ކުރާ ހެޔޮ ދުޢާތޯ ނޫނީ ބައްޕަ ކުރާ ހެޔޮ ދުޢާތޯ ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިޖާބަ ކުރެއްވުން ގާތްވެގެން ވަނީ؟ އާދެ، އެ ދެން އަޅުގަނޑުމެންނަކަށް ސީދާ ބުނާކަށް ދެން ނޭނގޭނެ އެ. މިހާރު އެ މީހުން ކުރާ ބަދުދުޢާގެ ވާހަކަ ޙަދީޘްގެ މި އިންނަނީ އައިސް. އެ މީހުން ކުރާ ބަދުދުޢާއާ ﷲ އާ ދެމެދުގަ ހުރަހެއް ނެތޭ. މައިންބަފައިންގެ ބަދުދުޢާ ލިބި ނުގަންނާނެ. މައިންބަފައިންގެ، މަންމަޔާ ބައްޕަގެ ބަދުދުޢާއާއި ﷲ އިޖާބަ ކުރައްވާނެ ދަރިފުޅުގެ މައްޗަށް. އެ މަންމަޔާ ބައްޕަޔާ ވިސްނަން ޖެހޭނެ އޮޅިގެން ވެސް ދަރިފުޅަށް ބަދުދުޢާއަކަށް ވާ ކަހަލަ އެއްޗެއް ނުބުނެވޭތޯ. އެކަމަކު މިސާލަކަށް ރުޅިއައިސްގެން ބައެއް ފަހަރު ދަރިފުޅާ ދިމާވަނީ ތީ ބޮޑު ގާގަނޑެކޭ، ތީ ހިތްގާއެފައި މީ ސޮރެކޭ، ތީ މި ކަހަލަ ބަސްބަސް އެބަ ބުނޭ، އެބަ ކިޔަވަން އުޅޭ ދަރިފުޅާ ދިމާޔަށް. އެ ކަހަލަ އެއްޗެއް ނުވާނެ ބުނާކަށް. އެ އިޖާބަ ވެދާނެ އެއްޗެއް. ބަދުދުޢާއަކަށް ވެދާނެ. އެ ބަދުދުޢާއަކީ މައިންބަފައިން ކުރާ ބަދުދުޢާ ﷲ އިޖާބަ، ތިން ދުޢާއެއް ﷲ އިޖާބަ ކޮށްދެއްވާނެ ކަމަށް. އޭގެ ތެރޭގެ އެއް ދުޢާއަކީ ނަނީ، دعاء الوالدين على ولده، على ولده. އެ ބަދުދުޢާ، މަންމަޔާ ބައްޕަޔާ ދަރިފުޅުގެ މައްޗަށް ކުރާ ބަދުދުޢާ. ޙަދީޘްގައި އިނީ ބަދުދުޢާއެއް. ދެން މިގޮތަށް ބަދުދުޢާ އިނީ ދެން އެކަމަކު ޢިލްމުވެރިން އޭގެ މައްޗަށް ޤިޔާސް ކުރައްވާފައި އެ ދެމީހުން ކުރާ ހެޔޮ ދުޢާ ވެސް އެ ކުއްޖާގެ މައްޗަށް އިޖާބަވާނެ. އެ ދަރިފުޅަށްޓަކާ ކޮށްދޭ ހެޔޮ ދުޢާ ވެސް އިޖާބަވާނެ. އެމާ އެ ހެޔޮ ދުޢާ ވެސް ހަމަ އެކަށީގެންވޭ. މިސާލަކަށް އިމާމް ބުޚާރީ އެކަލޭގެފާނު ތުއްޕުޅު އިރުގަ އެކަލޭގެފާނު ލޯފަންވީ. ލޯފަންވީ އެ ދަރިފުޅުގެ މަންމަ ދަރިފުޅަށް ދުޢާ ކޮށްދެއްވީ. ވުޟޫގެ މަތީގަ ނޫނީ އެ ކުއްޖާއަށް ކިރުފޮދެއް ނާރުއްވާ މަންމައެއް. ވުޟޫގެ މަތީގަ. ވުޟޫ މަތީގަ ވުޟޫ ކުރައްވައިގެން އައިސް ކިރުފޮދު ވެސް އެރުވީ. ދުޢާ ކުރެއްވީ ދަރިފުޅުގެ ލޯ ރަނގަޅު ކޮށްދެއްވުމަށް. އަދި ދަރިފުޅު އިސްލާމް ދީނުގެ ޚިދުމަތްތެރި ގޮތުގަ ލެއްވުމަށް. އެފަދަ ދަރިއަކަށް ވެގެން އެދިޔައީ އިމާމް ބުޚާރީ. ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ آية من آيات الله. ﷲގެ ނިޝާންތަކުގެ ތެރެއިން ނިޝާނެކޭ އިމާމް ބުޚާރީއަކީ. އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގަތީމާ އެކަލޭގެފާނުގެ ހަށިފުޅު، ހަށިކޮޅުން ވެސް މީރުވަސް ދުވަން ފެށި. ގޮމަކަސްތޫރި ވަސް. ފަސްދާނު ލެވުނީމާ މަހާނައިން ވެސް ދުވަން ފެށި. އެފަދަ ބޭކަލެއް އިމާމް ބުޚާރީއަކީ. އެ މަންމަގެ ދުޢާ އިޖާބަ ކުރެއްވި ކަމުގައި ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ ދަރިފުޅުގެ ޙައްޤުގަ. އެހެންވީމާ މަންމަޔާ ބައްޕަގެ ހެޔޮ ދުޢާ ވެސް ހަމަ ދަރިފުޅަށް އެބޮތް. މަންމަޔާ ބައްޕަގެ ހެޔޮ ދުޢާ ވެސް އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ. ދެން ބަދުދުޢާގެ ވާހަކަ ޙަދީޘްގައި އިނީ އެގޮތަށް. ބަދުދުޢާ ދެން ނުކޮށްވޭތޯ މަސައްކަތް ކުރޭ. ރުޅިއައިސްގެން ނަމަވެސް ބަދުދުޢާއަކަށް ވާ ކަހަލަ އެއްޗެއް ދަރިފުޅާ ދިމާ ނުބުނެވޭތޯ މަސައްކަތް ކުރޭ. އާދެ. އާދެ، ދެން މިއޮތީ ޖަނާޒާޔާ ގުޅޭ ގޮތުން ލިބިފައިވާ ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލުގަ މި ވަނީ، ހިލޭ ފިރިހެނަކަށް މޫނު ފެނިދާނެތީ، ނުވަތަ އެކަމުގެ ބިރުވެރި ކަމެއް ނެތް ހާލަތެއްގަ، ނިޤާބު އަޅާ މީހަކަށް ޖަނާޒާ ނަމާދު ކުރެވިދާނެތޯއޭ، ނިޤާބު އަޅައިގެން ހުރެ؟ މިހާރު ޖަނާޒާގެ ބައިވެރިވުމުން އެއީ ހަމަ އަންހެނުންނަށް ވެސް އޮތް ކަމެއް އެއީ، މުސްތަޙައްބުވެގެންވާ ކަމެއް އެއީ. ދެން ނަމާދެއް ނޫން އެއީކީއެއް. ޖަނާޒާއަކީ ނަމާދެއް ނޫން އެއީކީއެއް. އެމަ ޖަނާޒާ އެބަ ކުރެވޭ ގަބުރުސްތާނު ތެރޭގަ ވެސް. ނަމާދެއް ނުކުރެވޭތާ ގަބުރުސްތާނު ތެރޭގަ؟ ކަށު ނަމާދު ކަމަށް ކަށު ނަމާދު، ކަށު ނަމާދު އާދެ. ކަށު ނަމާދު ކުރެވޭނެމަ ކަށު ނަމާދު ކުރެވޭނެ ނިޤާބު އަޅައިގެން ހުރެގެން ވެސް. މިހާރު މިސާލަކަށް ފިރިހެނުންތަކެއްގެ ތެރޭގަ އަންހެނުން ކުރާ ކަމުގަ ވެއްޖިޔާމަ، މާނަޔަކީ އަންހެނުންނާ ފިރިހެނުންނަށް ކުރެވޭ ގޮތް، ވަކިން ކުރެވޭ ގޮތް އިންތިޒާމް ކުރެވިފަ ނެތް ތަނެއްގަ ފިރިހެނުންނާ އަންހެނުންނާ އެއްކޮށް ސަފުތައް ހަދައިގެން މިސާލަކަށް އެގޮތަށް ކުރާ ކަމުގަ ވެއްޖިޔާ، ނިޤާބު އަޅައިގެން އުޅޭ އަންހެން މީހާއަށް ހަމަ ނިޤާބު އަޅައިގެން ޖަނާޒާ ކުރެވޭނެ. ސަބަބަކީ ނަމާދެއް ނޫން އެއީކީއެއް. ނަމާދެއް ނޫން އެއީކީ. އެހެންމަ ނިޤާބު އަޅައިގެން ކުރެވޭނެ. އާދެ. އާދެ. ދެން އޭގެ ބިރުވެރިކަމެއް ނެތް ހާލަތުގަ ކޮށްގެން ނުވާނެ. އެއްތޯ ޝޭޚް؟ މިސާލަކަށް ދެން ފިރިހެނަކު ނެތް. މިހާރު އެއީ ދެން މިސާލަކަށް މިސްކިތުގަ އާއްމު ގޮތެއްގަ މި ޖަނާޒާ މި ކުރަން ރާއްޖޭގަ އަޅުގަނޑުމެން މިސްކިތްތަކުގަ މި ކުރަނީ. ދެން ޖަނާޒާ ﷲގެ ނަބިއްޔާގެ ޒަމާނުގަ މި ކުރެވެނީ މައިދާންތަކުގަ. އޭރުގަ މައިދާންތަކުގެ ޖަނާޒާ އާއްމުކޮށް ކުރެވިފަ މިހިރީ، މިސްކިތަކު ނޫން. އެހެންމާ މިހާރު މި ކުރެވެނީ މިސްކިތްތަކުގަ. ދެން މިސްކިތްތަކުގަ މި ހުންނަނީ އަންހެނުންނާ ފިރިހެނުންނާ ވަކިން ކުރެވޭ ގޮތުގެ އިންތިޒާމު ހަމަޖެހިފަ. އެހެންމާ ދެން މިސްކިތުގަ ކުރަންޏާ ކޮންމެހެން ނިޤާބެއް އަޅާނެ ކަމެއް ނެތް. އެބުނީ އަންހެނުންނާ ފިރިހެނުންނާ ވަކިން ކުރެވޭ ގޮތުގެ އިންތިޒާމު ހަމަޖެހިފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، ނިޤާބު އަޅާނެ ކަމެއް ނެތް. އާދެ. ދެން މިހާރު ހިތާނގަ ތިއޮތީ ނިޤާބު އެޅިދާނެތޯ ޖަނާޒާ ކުރާއިރުގަ؟ ޖަނާޒާއަކީ ނަމާދެއް ނޫން އެއީކީ. އެހެންމާ ޖަނާޒާގަ ނިޤާބު އަޅައިގެން ހުރެ ކުރެވޭނެ. އާދެ. އާދެ. ހަމަ އެ ސުވާލުގެ ދެވަނަ ބައިގަ މި ވަނީ ޖަނާޒާގަ ބައިވެރިވާ މީހާޔަށް ލިބޭ އަޖުރަކީ ކޮބައިތޯއޭ؟ އާދެ، ޖަނާޒާގެ ބައިވެރިވާ މީހާޔަށް ޙަދީޘްގަ މި އިންނަނީ ޤީރާތެއްގެ އަޖުރު ލިބޭނެ ކަމަށް. ދެން ޤީރާތަކީ ކޮބައިތޯ ސުވާލު ކުރުމުން ކަލޭގެފާނު ވިދާޅުވީ އުހުދު ފަރުބަދަވަރުގެ އަޖުރެކޭ، އުހުދު ފަރުބަދަވަރުގެ. ދެން ޖަނާޒާ ކޮށްފަ ވަޅުލެވެންދެން އުޅެފި މީހާ ދެ ޤީރާތު ލިބޭނެ ކަމަށް. ވަޅުލާ ނިމެންދެން އުޅެފި މީހާ ދެ ޤީރާތު ލިބޭނެ ކަމަށް. އެމަ އުހުދު ފަރުބަދައިގެ ދެ ފަރުބަދަވަރުގެ އަޖުރު އޭނާ ލިބޭނެ. އެމަ ޖަނާޒާ ހަމައެކަނި ކަށު ނަމާދުގެ ބައިވެރިވާ މީހުންނަށް އެއް ޤީރާތު ލިބޭނެ. އާދެ. އާދެ. ދެވަނަ ސުވާލަކީ، ޢުމްރާ ވުމަށްފަހު ފިރިހެނުން އެންމެ ރަނގަޅީ ބޯ ކޮށުމުގެ ބަދަލުގަ ބޯ ބޭލުންތޯއޭ؟ އާދެ، ޢުމްރާ ވިޔަސް އަދި ޙައްޖު ވިޔަކަސް އެންމެ ރަނގަޅު ގޮތަކީ ބޯ ބޭލުން. ބޯ ބޭލުން. އެ ޤުރުއާނުގަސް ޢުމްރާޔާ ބެހޭ ގޮތުން އައިސް އިން އާޔަތުގައި މި އިންނަނީ مُحَلِّقِينَ رُءُوسَهُمْ أَوْ مُقَصِّرِينَ. ބޯ ބައިލުން ނުވަތަ ކުރުކޮށް ކޮށުން. ފުރަތަމަ އިނީ ބޭލުމުގެ ވާހަކަ އައިސްފަ. އެހެންމަ ބޭލުން އެއީ އެންމެ މުސްތަޙައްބުވެގެންވާ ގޮތަކީ. ބޯ ބޭލުން. އެހެންމާ ބޯ ބޭލުން އެއީ އެންމެ އައުލާވެގެންވާ ގޮތަކީ ޢުމްރާގަ ވިޔަސް ޙައްޖުގަ ވިޔަސް. އެހެންމާ އެއީ އެންމެ އައުލާވެގެން. ދެން ޙައްޖުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރި މިސާލަކަށް ޙައްޖު ތަމައްތުޢުގެ މަގުން ކުރާއިރުގަ ފުރަތަމަ ގޮސް މިވަނީ ޢުމްރާ. ޢުމްރާ ވެފަ އަށްވަނަ ދުވަހު އަނެއްކާ މި ޙައްޖަށް މި އިޙްރާމް މި ބަންނަނީ. ތަރުވިޔާގެ ދުވަހުގަ ޙައްޖަށް މި އިޙްރާމް ބަންނަނީ. ނުވައެއް 10އެއް، 10 ވަނަ ދުވަހު އަނެއްކާ ބޯ ބައިލަން އެބަ ޖެހޭ. 10 ވަނަ ދުވަހު. އެހެންމަ 10 ވަނަ ދުވަހު ބޯ ބައިލާކަށް ޢުމްރާ ތަމައްތުޢު މަގުން ކުރާއިރަކު ޢުމްރާ ވެފަ ބޯ ބައިލާފިޔަކާ 10 ވަނަ ދުވަހަކު އިންނާނެ އިސްތަށްޓެއް ދޯ ބޮލަކު. އެހެންމަ އޭގަ ތަމައްތުޢުގެ މަގުން ކުރާއިރު ބައެއް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ ކުރުކުރުކޮށް ކޮށާލާށޭ ޢުމްރާގަ. އެއީ ޙައްޖަށް ބޯ ބައިލަން އެތިކޮޅެއް ބާއިންދާފަ. ބޮލުގެ އެތިކޮޅެއް ބާއިންދާފަ. އާދެ، ޙައްޖަށް އެގޮތަށް ވިދާޅުވެ އެބަހުރި. ދެން މިސާލަކަށް ބައެއް މީހުން ތިބޭނެ ތަންކޮޅެއް އަވަހަށް އިސްތަށި ފަޅާ މީހުން. ތަންކޮޅެއް އަވަހަށް އިސްތަށި ފަޅާ މީހުން ތިބޭނެ. އެ މީހުން ދެން ހަމަ ޢުމްރާގެ ބައިލާފަ އަނެއްކާ ޙައްޖުގެ 10 ވަނަ ދުވަހާ ހަމަ ހުންނާނެ ބައިލާނެ އެތިކޮޅެއް ފަޅާފަ. އެ މީހުން ދެން މައްސަލައެއް ނެތްތާ އަނެއްކާ އެތިކޮޅެއް ބައިލާނީ ހަމަ. ﷲ އަޖުރު ދެއްވަވާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ވުޟޫ ކޮށްގެން ހުއްޓާ ގައިގެ ތަނެއް ކަނޑައިގެން ގޮސްގެން ލޭ އައިސްފި ނަމަ ވުޟޫ ގެއްލޭނެތޯއޭ؟ އާދެ، ނުގެއްލޭނެ. ވުޟޫ ކޮށްގެން ހުއްޓާ ގައިގެ ތަނަކުން ލޭ އައިސްގެން އަދި ބިއްސެއް ފަޅައިގެން ގޮސް ލޭ އައިސްގެން އަދި ދޮސްކޮޅެއް ނިކުތަކަސް ވުޟޫއެއް ނުގެއްލޭނެ. އެކަމަށް ދަލީލު ކުރާ ބައިވަރު ރިވާޔަތްތައް ވެސް އެބަ ހުރި. ހަމައެކަނި ވުޟޫ ގެއްލޭނީ ދެ ދޮރުން ކުރެ ދޮރަކުން ލޭ އައިސްފިއްޔާ. ދެ ދޮރުން ކުރެ ދޮރަކުން ލޭ އައިސްފިއްޔާ ވުޟޫ ގެއްލޭނީ. އަޞްޙާބު ބޭކަލުން ހަނގުރާމަތަކުގަ އެ ބޭކަލުން ޒަޚަމްވެވަޑައިގެންވާ ޙާލުގަ ވެސް ނަމާދު ކުރެއްވި ހަމަ ވުޟޫ މަތީގަ ވުޟޫއަށް ނުގެއްލޭ އެ ބޭކަލުންގެ. ވުޟޫ ގެއްލުން. އަދި ބައެއް ބޭކަލުން ހަމަ ނަމާދަށް ހުންނަވާއިރު ވެސް އެބަހުރި ތީރު އަރާފަ. އަރާގެން ބައެއް ބޭކަލުންގެ ގަޔަށް ލޭ ތިކި ތަޅާފަ ވެސް އެބަހުރި، ވުޟޫ ނުގެއްލޭ. ޢުމަރުގެފާނު ޝަހީދުވެވަޑައިގެން ހާދިސާގަ ކަލޭގެފާނު ފަތިސް ނަމާދަށް ޖަމާޢަތުގަ އިމާމްވެ ނަމާދު ކުރައްވަން ހުންނަވަނިކޮށް އެ އަބޫ ލުއުލުއުލް މަޖޫސީ އޭނާ އެ ޚަންޖަރު އެކަލޭގެފާނުގެ ބަނޑުފުޅަށް ކޮއްޕާލީ. އެކަލޭގެފާނު އެ ހާލަތުގަ ނަމާދުގެ އެއްބައި ފުރިހަމަ ކުރި. ދެން ނުހުރެވިގެންތާ އެކަލޭގެފާނުގެ ދަރިފުޅު ޢަބްދުއްރަޙްމާން ބުނު ޢައުފު އިސް ކުރައްވާފަ އެކަލޭގެފާނު ވަޑައިގެންނެވީ. އެހެންމާ އެ އަންނަ ލެޔަކުން ވުޟޫއެއް ނުގެއްލޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ޤިޔާމަތް ދުވަހުން އަޢުރާފުގަ ތިބެން ޖެހޭ މީހުންނަކީ އެއީ ކޮން ބައެއްތޯއޭ؟ އާދެ، އެއީ އަޢުރާފުގެ އަހުލުވެރިން އެއީ ދެން ބޮޑު ފާރުމަތީ މީހުން އެއީ. ދެން ބޮޑު ފާރުމަތީ މީހުން ދެން މިތި ބަޔާން ކުރެވިފައި ދެފަތަށް އެއްވަރުވީ މީހުން. ތިލަފަތުގެ ދެކޮޅަށް އެއްވަރުވީ މީހުން އެއީ. ނުބައި ކަންތަކާ ހެޔޮ ކަންތަކާ އެމީހުންގެ ތިލަފަތް އެއްވަރުވީ މީހުން އެއީ. އެއްކޮޅަކަސް ބާރު ނުވި މީހުން އެއީ. އެ މީހުން ތިބޭނީ އަޢުރާފް މަތީ. އަޢުރާފަކީ ނަރަކަޔާ ސުވަރުގެއާ ދެމެދުގަވާ ބޮޑު ފާރެއް. އެ ފާރުމަތީގަ އެ މީހުން ތިބޭނީ ސުވަރުގަވަންތަވެރިންނަށް މަރުޙަބާ ކިޔަމުން ނަރަކަވަންތަވެރިންނަށް މަލާމާތް ކުރަން ތިބޭނެ އެ މީހުން. ދެން އެކަމަކު އެ މީހުންނާ ބެހޭގޮތުން ޤުރުއާނުގެ އާޔަތް އައިސްފައިވަނީ ވަލަމް ޔަދްޚުލޫހާ ވަހުމް ޔަޠްމަޢޫން. އެ މީހުން އެ ސުވަރުގެއަށް އަރާ ނަރަކައަށް އަރާ މީސްތަކުން ވަކިކުރެވި ނަރަކައަށް މީހުންތައް ގެންދެވޭ އިރު، އަދި ސުވަރުގެއަށް މީހުން ގެންދެވޭ އިރު، އެ މީހުންނަކަށް އަދި އެއްވެސް ތަނަކަށް ދިޔުމުގެ ނިޔާއެއް ނީންނާނެ އޭރަކު އަދި. އެކަމަކު ވަހުމް ޔަޠްމަޢޫން، އެމީހުން ތިބޭނީ އެދި އެދި އުއްމީދުކޮށް ކުރޭ ސުވަރުގެ ވަންނަން. ދެން ޢިލްމުވެރިން ވިދާޅުވެފައި ﷲގެ ރަޙްމަތް ތަނަވަހޭ ކޯފާއަށް ވުރެ، އެހެންމާ އެންމެ ގާތްކަން ބޮޑޭ ހަމަ އެހެން ސުވަރުގެ ވަނުމޭ. އެންމެ ފަހުގެ ނިމުމެއްގެ ގޮތުން އެންމެ ސުވަރުގެ ވަނުމޭ އެންމެ ގާތްކަން ބޮޑޭ. އަދި އެއީ އެންމެ ރާޖިޙުވެގެންވާ ގޮތަކީ ވެސް އެއީ، އެއީ ﷲގެ ރަޙްމަތް ކަލާނގެ ކޯފާއަށް ވުރެ ތަނަވަސްވެގެންވޭ. އެއީ އެމީހުންގެ ތި ނުބައިކަމުގެ ތިލަފަތަށް ވެސް ބަރެއް ނުވޭ އެމީހުންގެ. ހެޔޮކަމުގެ ތިލަފަތަކަށް ވެސް ބަރެއް ނުވޭ. ދެމެދުގައި ތިބި އެމީހުން. އެހެންމާ އެމީހުން ﷲގެ ރަޙްމަތް އެމީހުންނަށް ލިބުން އެންމެ ގާތްކަން ބޮޑީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ސަޢުދު ބުން މުޢާޛް އަކީ ދުނިޔޭގަ ހުއްޓާ ސުވަރުގޭގެ ޚަބަރު ލިބިވަޑައިގެންނެވި ބޭކަލެއްތޯއޭ؟ އާދެ، ސުވަރުގޭގެ ޚަބަރު ލިބިވަޑައިގެންނެވި 10 ބޭކަލުންގެ ތެރެއަކު ސަޢުދު ބުން މުޢާޛެއް ހިމެނިވަޑައެއް ނުގަންނަވާ. އެކަމަކު އެކަލޭގެފާނުގެ މާތްކަން އެބަހުރި ބަޔާންވެފަ ވަރަށް ގިނަ ރިވާޔަތްތަކުގަ. އެކަލޭގެފާނަކީ އެކަލޭގެފާނަށްޓަކާ ޢަރުޝު ހެލިގަތް ޞަޙާބީ އެއީ. اهتزت عرش الرحمن لموت سعد. ސަޢުދު ބުން މުޢާޛް އަވަހާރަވެވަޑައިގަތް ދުވަހު ޢަރުޝު ހެލިގަތް. އެކަލޭގެފާނުގެ ޖަނާޒާގަ 70,000 މަލާއިކަތް ބޭކަލުން ބައިވެރިވަޑައިގަތް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި. ސަޢުދު ބުން މުޢާޛުގެ ޖަނާޒާގަ 70,000 މަލާއިކަތް ބޭކަލުން ބައިވެރިވަޑައިގަތް. އަދި ކޮންމެއަކަސް އަދި އެ ޚަބަރުތައް އެހެރީ ދެއްވާފަ. އެކަމަކު، ދުނިޔޭގަ ތިއްބަވަނިކޮށް، ސުވަރުގޭގެ ޚަބަރު، ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެއްވާފަވޭ، ޚާއްޞަކޮށް 10 ބޭކަލަކަށް. އެ 10 ބޭކަލުންގެ ތެރޭގަ ސަޢުދު ބުނު މުޢާޛެއް ހިމެނިވަޑައެއް ނުގަންނަވާ، ސަޢުދު ބުނު އަބީ ވައްޤާޞް ހިމެނިވަޑައިގަންނަވަނީ. ސަޢުދު ބުނު އަބީ ވައްޤާޞް. އާދެ. އެ ބޭކަލުންގެ ތެރޭގަ، އެ 10 ބޭކަލުންގެ ތެރޭގައި، ހަތަރު ޚަލީފާއިން، އަބޫބަކުރު، ޢުމަރު، ޢުސްމާނު، ޢަލީ، ދެން ޢަބްދުއްރަޙްމާނު ބުނު ޢައުފް، ސަޢުދު ބުނު އަބީ ވައްޤާޞް، ޒުބައިރު ބުނު ޢަވާމް، ޠަލްޙަތު ބުނު ޢުބައިދިއްލާހް، ދެން ޠަލްޙަތު ބުނު ޢުބައިދިއްލާހް، މިހާރު ކިތައް މިވީ؟ ހަތަރެއް ދެއްތޯ؟ މިހާރު ވީ ހަތަރެއް ފަހެއް ހައެއް ހަތެއް. ޢަބްދުއްރަޙްމާން ބުނު ޢައުފް ކިޔެއްޖެ ދޯ؟ ހަތަރު ޚަލީފާއިން ފުރަތަމަ. ޚަލީފާއިން، އާދެ. އަބޫބަކުރުގެފާނު، ޢުމަރުގެފާނު، ޢުސްމާނުގެފާނު، ޢަލީގެފާނު. އެމަ ވީ ހަތަރެއް. ހަތަރެއް، އާދެ. ދެން ޢަބްދުއްރަޙްމާން ބުނު ޢައުފް. އެމަ ފަހެއް. ސަޢުދު ބުނު އަބީ ވައްޤާޞް ހައެއް. ޒުބައިރު ބުނު ޢަވާމް ހަތެއް. ޠަލްޙަތު ބުނު ޢުބައިދިއްލާހް. ދެން ސަޢީދު ބުނު ޒައިދު. އެއީ ނުވައެއް. ނުވައެއް، އާދެ. ސަޢީދު ބުނު ޒައިދު. ދެން ކޮން ބޭކަލެކު މި މަދީ؟ އާދެ، މި ބޭބޭކަލުން ޙަދީޘްފުޅެއްގަ ރަސޫލުﷲ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާފަވާ ބޭބޭކަލުން މީ. ދެން މި ވަގުތު އެ 10އިން އެ ހިތަށް ނޭރިއޭ. އާއްމު ގޮތެއްގަ 10 ބޭކަލުން އިނދޭ ހިތުގަ. ދެން މި ވަގުތު އެ ނޭރި ހިތަށް. ސަޢީދު ބުނު ޒައިދު ކީއްޖެ ދޯ؟ ޒުބައިރު ބުނު ޢަވާމް ކީއްޖެ؟ ސަޢުދު ބުނު އަބީ ވައްޤާޞް، ޢަބްދުއްރަޙްމާން ބުނު ޢައުފް، ދެން 10 ވަނަ ބޭކަލެއްގެ ނަން މިވަގުތު ހިތަށް އެ ނޭރި. އާދެ. އަނެއް ސުވާލު. ދެން ސުވާލަކީ، ޢީދު ނަމާދުގެ ޖަމާޢަތަށް ދެވުނީ ދެވަނަ ރަކުޢަތަށޭ. އެހިސާބުން ޖަމާޢަތާ ގުޅިގެން ނަމާދުގަ ބައިވެރި ވެވޭނެތޯއޭ ނުވަތަ ނަމާދު ކުރުމުގެ ފުރުޞަތު އެ ހިސާބުން އެ ބަންދުވީތޯއޭ؟ އޭނާ ފަހު ރަކުޢަތުގަ ބައިވެރިވެއްޖިޔާ ލިބޭނެ އޭނާ ޖަމާޢަތް އޮތީ ލިބެފަ އޭނާ ޢީދު ނަމާދު. ޢީދު ނަމާދު އޭނާ ލިބެފައި އޮތީ، ފަހު ރަކުޢަތުގަ ބައިވެރި ވެވުނަސް. އެ މައްސަލައެއް ނޫން. އޭނާ ދެން ހަމަ އަނެއް ރަކުޢަތް ވަކިން ކޮށްލީމަ ނިމުނީ. ވަކިން ކޮށްލީމަ ނިމުނީ. އެހެންމަ އޭނާ ޢީދު ނަމާދު ލިބިއްޖެ. ޖަމާޢަތް ލިބިއްޖެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ތިން ރަކުޢަތް ނަމާދެއްގަ އިމާމާ ހަތަރުވަނަ ރަކުޢަތަށް ތެދުވެއްޖެ ނަމަ، މައުމޫމުން ހަދަން ޖެހޭނީ ކިހިނަކުންތޯއޭ؟ މައުމޫމުން ނުތެދުވެ ތިއްބާ އިމާމާ އެ ރަކުޢަތް ފުރިހަމަކޮށް، އައްތަޙިއްޔާތު ކިޔާ ކުރު ސަޖިދަ ކޮށްފިނަމަ، މައުމޫމުން ކުރު ސަޖިދަ ކުރަން ޖެހޭނެތޯއޭ؟ އާދެ، މައުމޫމުން ތިބޭނީ، އެނގޭ މީހުން ތިބޭނީ، ހަތަރުވަނަ ރަކުޢަތަށް ތެދުވާނެ ކަމެއް ނެތް. ހަތަރުވަނަ ރަކުޢަތަށް އެނގޭ މީހުން ތެދުވެގެން ނުވާނެ ގަސްތުގައި ހަތަރުވަނަ ރަކުޢަތަކަށް. އެ މީހުން ސުބްޙާނަﷲ ކީމަ ދެން އިމާމް މިހާ ނޭނގުނީ އިމާމް މީހާ މި ތެދުވީ ހަތަރުވަނަ ރަކުޢަތަށް، ހަތަރުވަނަ ރަކުޢަތަށް ތެދުވެފަ އިމާމް މީހާ އަށް ދެން އެނގުނީތާ އެ ސުބްޙާނަﷲ ކީމަ ކޮންމެސް ކުރެވިއްޖެކަން އެނގިގެން ދެން އޭނާ ކުރު ސަޖިދަ މި ކުރީ. ސަލާމް ދިނުމުގެ ކުރިން ކުރު ސަޖިދަ ކުރަފިޔާ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އޭނާ އެއްކޮށް ކުރު ސަޖިދަ ކުރާށޭ. ކުރު ސަޖިދަ ކުރާށޭ. އެއީ، މައުމޫމުން ތިބެއްޖެ އިމާމް މީހާ ވަކިވެގެން ވަގުތުކޮޅެއްގަ. އެހެންމަ އެ ކުރުގެ ކައްފާރައަކަށް ވާނެ ކުރު ސަޖިދަ މައުމޫމުންނަށް. މާނައަކީ އެ ސަލާމް ދިނުމުގެ ކުރިން އޭނާ ކޮށްފިއްޔާ، ކުރު ސަޖިދަ ކޮށްފިއްޔާ، އިމާމް މީހާ ކުރާނެ. އެކަމަކު ސަލާމް ދިނުމުގެ ފަހުން އޭނާ މިސާލަކަށް މީސްތަކުން ހަނދާން ކޮށްދިނީ، އެ ހަތަރު ރަކުޢަތް ކޮށްފި ކަމަށް. ދެން އެ ހަތަރު ރަކުޢަތް ނުކުރާ މީހުން ކުރާކަށް ނުޖެހޭނެ ކުރު ސަޖިދައެއް. ހަތަރު ރަކުޢަތް ނުކުރާ މީހުން ކުރު ސަޖިދަ ކުރާކަށް ނުޖެހޭނެ އެ ހާލަތަކު. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ތުނބުޅި ބެހެއްޓުމަކީ ވާޖިބު ކަމެއްތޯއޭ؟ މީހަކު އަޅުގަނޑު ކައިރީގަ ބުންޏޭ، ތުނބުޅި ރީއްޗަށް ނުބޭލެންޏާ ދިގު ނުކުރުމޭ ރަނގަޅީ. މީ ރަނގަޅު ވާހަކައެއްތޯއޭ؟ ތުނބުޅި ރީއްޗަށް ނުބޭލެންޏާ. ނުބޭލޭކަމަށް ވެއްޖިއްޔާ ދިގު ނުކުރުމޭ ރަނގަޅީ. ނުބޭލެންޏާ، އާދެ، އެގޮތަށް ސުވާލުގައި މި އޮތީ. އިނގޭތޯ؟ ނުބޭލެންޏާ ދިގު ނުކުރުމޭ ރަނގަޅީ. އާދެ. ތިން ހަމައެއް ނުވެސް ޖެހެންނު. އެހެންމަ ދޭތެރެ ތެރެއިން ދިގުކޮށްފަ ބޭލުމުގެ ވާހަކަތާ މި އަންނަނީ. އެއްތޯ؟ މާނައަކީ ރީއްޗަށް ނުބޭލެންޏާ ދިގު ނުކުރުމޭ ދިގު ނުކުރާށޭ، އާދެ. އެތަނެއް ނުވެ އެހާ ބޮޑަކަށް ހަމައެއް ނުޖެހޭ ސުވާލެއް. އެއްތޯ؟ ހަމައެއް ނުޖެހޭ ސުވާލެއް. ދެން ފުރަތަމަ ސުވާލުގެ ޖަވާބު ހިނގާ ދެމާ. ތުނބުޅި ބެހެއްޓުމަކީ ވާޖިބެއް. އެއީ ހަތަރު އިމާމުން ވެސް އިއްތިފާޤު މައްސަލައެއް. އެއީ ތުނބުޅި ބެހެއްޓުމަކީ ވާޖިބެއްކަމަށް، މީގަ ޚިލާފު ހަމައެކަނި އުފެދިފަ މިއޮތީ ކޮރުމާ ބެހޭ ގޮތުން. ކޮރުމާ ބެހޭ ގޮތުން ޚިލާފު އުފެދިފަ މިއޮތީ ތުނބުޅި ބޭލުން އެއީ ޙަރާން ކަމެއް ކަމުގަ އިއްތިފާޤު. ތުނބުޅި ބެހެއްޓުމަކީ ވާޖިބެއް، ބޭލުމަކީ ޙަރާން ކަމެއް ކަމުގަ އިއްތިފާޤު ޢިލްމުވެރިން ހަތަރު މަޒްހަބުގެ އިމާމުން ވެސް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވާފަ އެކަމަށް އޮތީމަޔާ އަދި އެކަލޭގެފާނުގެ ޢަމަލުފުޅުން އެކަން ސާބިތުވުމާ އެކުގަ އެކަން އޮތީ ވާޖިބުވެފަ. އެކަން އޮތީ އުއްމަތަށް އަމުރު ކުރައްވާފަ. އެކަލޭގެފާނު އަމުރު ކުރައްވާފަވާ ކަންތައްތަކުގަ ހިފަން އޮތީ ﷲ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ. އެއީ ހަމަ ﷲގެ އަމުރުފުޅާ އެއްފަދަ. ﷲ އަމުރުފުޅު ކުރެވުމެކޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަމުރުފުޅު ކުރެވުމެކޭ އެއްފަދަ. އެއީ ޝަރުޢީ ގޮތުން ބަލާއިރުގަ. އެމަ ﷲގެ ނަބިއްޔާ އޮތީ އަމުރު ކުރައްވާފަ، ތުނބުޅި ދިގުކޮށް ބެހެއްޓުމަށް، أعفوا اللحى وقصوا الشوارب. ހަމަ އެގޮތަށް وفروا اللحى، ތުނބުޅި ބޯކޮށް ބަހައްޓާރޭ، ތުނބުޅި ދޫކޮށްލާފަ ބަހައްޓާރޭ. އެގޮތަށް މުޅިން ވެސް ހުރި އަމުރުގެ ޞީޣާތައް އައިސްފަ. އެހެންވީމާ އެކަން އެ ދަލީލު ކުރަނީ އެކަލޭގެފާނު ދުވަހަކު ވެސް ނެތް ބާލުއްވާފައެއް. އެހެންމަ ޢަމަލުފުޅާ، ބަސްފުޅާ އޮތީ ދިމާވެފަ. އެހެންމަ އެކަން އެއީ ވާޖިބެއްކަމުގަ ބެލެވޭނީ، ތުނބުޅި ބެހެއްޓުމަކީ ވާޖިބެއް. ދެން ކޮށުން، އޭގަ ޚިލާފު މިއޮތީ އުފެދިފަ. ބައެއް ޢިލްމުވެރިން ހުއްދަ ކުރައްވާ، އަދި ބައެއް ޢިލްމުވެރިން ހުއްދަ ކުރައްވަނީ މުށެއް އަޅާފަ، މުށަށްވުރެ ތިރިއަށް ދިގުވާ ބައި ކޮށާލުން ހުއްދަވެގެން ވާ ކަމަށް، ބައެއް މީހުން މިސާލަކަށް ކޮށުން ހުއްދައޭ، ބައެއް ޢިލްމުވެރިން ގޮތަށް ވިދާޅުވާތީވެ، ހަމަ ޓްރިމް ކޮށްލާ އެބަ. ސުމަކަށް ޖައްސާ އެބަ. އެމަން ތުނބުޅި ބަހައްޓާ ތިމަންނަ މީ. ދެން މިހާރު އެ މަކަރު، މީހަކަށް ހެދިދާނެ މަކަރު. އެކަމަކު ޝަރީޢަތް ބާވާލެއްވި ފަރާތަކަށް މަކަރެއް ނެހެދޭނެ، އެ ނުވާނެ. ޝަރީޢަތް ބާވާލެއްވި ފަރާތަކަށް އެ އަމުރު ކުރެއްވި ފަރާތަކަށް މަކަރެއް ނެހެދޭނެ. އެހެންމާ އެކަން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. ދަންނަ މީހުން ވެސް އެބަ ތިބޭ އެގޮތަށް ޓްރިމް ކޮށްލައިގެން ހަމަ މަކަރު ހަދައިގެން. މި ކާކަށް ހަދާ މަކަރެއް މީ؟ މީ އަޅުގަނޑުމެން ބުނެގެން ބަހައްޓާ އެއްޗެއް ނޫނޭ މީ. މީ މީހުންނަށް ދައްކާކަށް ބަހައްޓާ އެއްޗެއް ނޫނޭ މީ. މީ ހަމަ ޓްރިމް ކޮށްލާ މި ދީން ދަންނަ މީހަކަށް ވެއްޖެއްޔާ އެނގޭނެ އޭނާ އެހެރީ ހަމަ ކަރު ހަދާގެންކަން އެހެރީ. އެ ކާކު ގަބޫލު ކުރާނެ ތުނބުޅިއެއް ކަމަށް އެއީ. ޓްރިމް ކޮށްލާގެން މިހިރީ. ދެން އެއީ ދީނުގަ އަންގަވާފަވާ ކަމެއް ކަމުގަ ތިމަސް މިހިރީ ތުނބުޅި ބަހައްޓާގެން. ދީނުގަ އަންގަވާފަވާ ކަމެއްކަން އެނގޭ ކޮންމެ މީހަކު ހުންނާނެ ތުނބުޅި ބަހައްޓާގެންތާ. އޭނާ އެނގޭނެ އެހެރީ ޓްރިމް ކޮށްގެންކަން އެހެރީ، ސުމަކަށް ޖައްސާލާފަކަން އެހެރީ. އޭނާ ވެސް ގަބޫލެއް ނުކުރާނެ އޭނާ އެހެރީ ތުނބުޅި ބަހައްޓާގެން ކަމަކަށް. ދެން އަދި ޝަރީފް ބާވާލީ ފަރާތަށް ކޮން މަކަރެއް ހަދާނެ؟ އާދެ، އެހެންވީމާ ތުނބުޅި ބަހައްޓަން وفروا اللحى އޭނި އަންގަވާފަ ބޯކޮށް ތުނބުޅި ބަހައްޓާރޭ، ބޯކޮށް. އެހެންމާ ތުނބުޅި ބަހައްޓަންޏާ ތުނބުޅި ބަހައްޓާ ރަނގަޅަށް. ތުނބުޅި ބަހައްޓާ. އަޅުގަނޑު ހީވަނީ ތާނގަ ސުވާލު ތީނީ ތުނބުޅި ނުބެލެހެއްޓެންޏާ އިނގޭތޯ؟ މި ވާހަކަ، ނުބަހައްޓަންޏާ ބައިލާށޭ. ތުނބުޅި ނުބަހައްޓަންޏާ ބައިލާށޭ. މަކަރު ނަހަދާށޭ ކަންނޭނގެ. މާނަޔަކީ ބައެއް މީހުންގެ ތިބެނީ މަކަރު ހަދާގެން ދޯ. ދެން ނުބައިލަމޭ ބުނާ. ނުބައިލަމޭ ބުނާ، ތިމަންނަ ނުބައިލަމޭ ތުނބުޅިއެއް. ބުނާން އެ ތިބެނީ ބައެއް މީހުން ޓްރިމް ކޮށްލާގެން ސުމަކަށް ލާފަ، ޓްރިމް ކޮށްލާގެން މި ތިބެނީ ނުބައިލަމޭ ބުނާ. ދެން އަޅުގަނޑުމެން ކޮންމެހެން ބޭނުމެއް ނޫން އޭނާގެ އެއްޗެހި ކިޔާކަށް ވެސް. އޭނާ ދެން އަޅުގަނޑުމެންނަކަށް ނުވިޔަ ބަހައްޓާ ދީފަ އެހެރީ. އެހެންވީމާ އޭނާގެ ކަންތައްތައް ކޮންމެ ގޮތެއް ވިޔަސް ކަން ނިންމަވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެ އޭނާގެ ހިސާބު ބައްލަވާނެ. އަޅުގަނޑުމެންނެއް ނޫން. އެހެންމާ އަޅުގަނޑުމެންނަށް މައްސަލައެއް ނެތްތާ އޭނާ ބޭލިޔަކަސް ކޮންމެ އެއްޗެއް ހެދިޔަކަސް. އަޅުގަނޑުމެން ބުނެގެނެއް ނޫން އެ ބަހައްޓަނީ. އެއީ ވަކި ފަރާތަކުން އެންގެވީމަ އަޅުގަނޑުމެން އެކަން ކުރަން މި ޖެހެނީ. އާދެ. އާދެ. ޝޭޚް، މި ސުވާލުގެ މި ދެވަނަ ބައިގަ މި ލިޔެފަ ލެޓުނު އިން ގޮތުން އަސްލު އޭގެ އޮޅުން މި އަރަނީ އިނގޭތޯ. މި އަސްލު މި ބޭފުޅާ މި ވިދާޅުވެފަ މިވަނީ ނުބެލެންޏާ އިނގޭތޯ. ނުބެލެންޏާ ދިގު ކުރުމުގެ، ދިގު ކުރު ނުކުރުމޭ ރަނގަޅީ. ނުބޭލެންޏަކާ، ނުބެލެންޏާ، ނުބެލެހެއްޓެންޏާ އެތޯ ދިގު ނުކުރުމޭ ރަނގަޅީ. އޭނާ ނުބެލެހެއްޓެންޏާ މާނަޔަކީ ކޮބާ؟ މިހާރު ނުބެލެހެއްޓެންޏާ އަންހެނުން ވެސް މިސާލަކަށް އިސްތަށިގަނޑު ވެސް ބާލާށޭ ނަބޯ ނުބެލެހެއްޓެންޏާ. މިހާރު ޒީނަތެއް އޭނަ ބަލަހައްޓާނެތާ؟ އޭނާ ދެން ނުތާހިރު މުޑުދާރު މީހުން ހުރިހާ ޒަމާނެއްގަ ވެސް އުޅޭ. އޭނާ ހަމައެކަނި ތުނބުޅިއެއް ނޫނެއްނު މުޑުދާރުވާނީ. ހެދުން ވެސް މުޑުދާރުވާނެ އޭނާގެ. ނުތާހިރު މީހާ މުޑުދާރުވާނެ ހެދުން ވެސް ހުރިހާ އެއްޗެއް. މިހާރު ސާފު ތާހިރުވާން ﷲ އެތައް ވަރަކަށް ބާރު އަޅުއްވާފަ އެހެރީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަންގަވާފަ އޮތީ، الطهور شطر الإيمان، ޠާހިރުވުމަކީ އެއީ، ޠާހިރުކަމަކީ އެއީ އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައޭ ވެސް. އެހާވަރަށް ބާރު އަޅުއްވާފަ އެހެރީ ޠާހިރުވާން. މީރު ވަސް ދުއްވާފަ ބަހައްޓަން ގައިގަ. އެހާވަރަށް ބާރު އަޅުއްވާފަ އެހެރީ. އެހެންމަ އޭނާގެ މައްސަލައެކޭ އެއީ. އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން އޭނާ ތުނބުޅި ނުބެލެހެއްޓިންޏާ ބައިލާށޭ. އެހެންނެކޭ ނުބުނެވޭނެ އަޅުގަނޑުމެންނަކަށް. ތުނބުޅި ވެސް ބަލަހައްޓާ، ބޮލުގެ އިސްތަށިގަނޑު ބަލަހައްޓާ ފަދައިން. ބޮލުގެ އިސްތަށިގަނޑު ވެސް އޭނާ ބަލަހައްޓާ، އެފަދައިން ކީއްވެ ތުނބުޅި ނުބަލަހައްޓަންވީ؟ ތުނބުޅި ވެސް ބެލެހެއްޓޭނެތާ އޭނާ. އޭނާގެ ހެދުމަށް ވެސް އޭނާ އެބަ ބަލާ. ހެދުން ވެސް ރީތިކޮށް އެބަ ބަހައްޓާ، ހެދުން ހަމަ ރީތިކޮށް ބަހައްޓާ ފަދައިން ތުނބުޅި ވެސް ބެހެއްޓޭނެ. ތުނބުޅި ރީތިކޮށް ތުނބުޅި ބަހައްޓާ މީހުން ހަމަ ނުލާހިކު ރީތިކޮށް ހުންނަ ތުނބުޅި ބަހައްޓާ، ތުނބުޅީގެ ވަނދު ވެސް ލާފަ ހުންނަނީ. ނުލާހިކު އިޙްތިރާމް ކުރޭ ތުނބުޅިއަށް. މާތްކޮށް ހިތާފަ ހުންނަނީ ތުނބުޅީގަ މީރު ވަސް ދުއްވާފަ ހުންނަނީ. އެ ތުނބުޅިއަކީ ފިރިހެނާގެ ޒީނަތެއް އެއީ. ފިރިހެނާގެ ޒީނަތެއް އެއީ. އަންހެނާ އޭނާގެ ބޮލުގެ އިސްތަށިގަނޑު ޒީނަތަކަށް ވާ ފަދައިން ފިރިހެނާޔަށް ﷲ ދެއްވި ޒީނަތެއް އެއީ އޭނާގެ ތުނބުޅިއަކީ. އެ ތުނބުޅި ރީތިކޮށް ސާފު ތާހިރުކޮށް އޭނާ ބަލަހައްޓަން ޖެހޭނެ. އެ ދެން އަޅުގަނޑުމެންނަކަށް އެއްގޮތަކަށް ނުބުނެވޭނެ އޭނާ ނުބަލަހައްޓަންޏާ ބައިލާށެކޭ. ހެދުން ވެސް ރީތި ނުވަންޏާ ހެދުން ބައިލާގެން އުޅޭށޭ. ފަޓުލޫނު ވެސް ރީއްޗަށް ނުބެލެހެއްޓެންޏާ ބައިލާގެން އުޅޭށޭ ފަޓުލޫނު. އެހެން ކިހިނެއް ބުނެވޭނެ؟ އެހެނެއް ނުބުނެވޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މި މިރޭގެ ޕްރޮގްރާމް ޝޭޚް މި ނިންމާލާ ވަގުތު ވެސް ކައިރިވާތީވެ ދެން ފަހު ސުވާލު އަޅުގަނޑު މި ކޮށްލަނީ އިނގޭތޯ. މި ސުވާލުގަ މި އޮތީ، ދެ ޖިންސުގެ މީހުން ލަދުވެތި ގުނަވަން އެކި އެކި ވަސީލަތްތައް ބޭނުންކޮށްގެން މި ބޮޑުކުރުން އިނގޭތޯ، އެއީ މީ ދީނީ ގޮތުން ކޮންކަހަލަ ކަމެއްތޯއޭ؟ ދެ ޖިންސުގެ މީހުން ވެސް. އާދެ، މިހާރު ދެން ތި މައްސަލާގަ ދެން ކޮންމެ ގޮތެއް ވިޔަސް ނައްސެއް ވާރިދުވެގެން އައިސް އޮތް ކަމެއް ނޫން އެއީކީއެއް. އެކަން މިހާރު މި ބެލެވެނީ މިސާލަކަށް ބައެއް ޢިލްމުވެރިން އެ ވާހަކަ ދައްކަވާފަ މިހިރީ ބައެއް ބޭސް އެބަ ހުރި، ހަމަ ހެލްދީ ބޭސް އެބަ ހުރޭ. ހަމަ ހެލްދީ ބޭސް އެބަ ހުރޭ. އެ ބޭނުން ކުރީމާ މިސާލަކަށް 1 އަހަރު ދުވަހު ބޭނުން ކުރީމާ، ގުނަވަން މިހާ ވަރަށް ބޮޑުވެގެން ދާނެ ވާހަކަ. ދެން މިހާރު ގުނަވަން އެބަ ތިބޭ ވަރަށް ކުޑަ ކޮށް ތިބޭ މީހުން ވެސް. ހާއްސަކޮށް މި ކިޔަނީ ފިރިހެނުން ވާހަކަ. ދެން އަންހެނުން ކޮންމެހެން ބޮޑުކުރުމުގެ ބޭނުމެއް ނެތްތާ. މިހާރު ފިރިހެނުންނަށް މި ސުވާލު ބޮޑަށް އަންނަނީ އެއްނު. މިހާރު ފިރިހެނުން ކޮންމެ ގޮތެއް ވިޔަސް ގުނަވަން އެހާ ކުޑަވީމާ މި ވާގޮތަކީ ބައެއް ފަހަރު އަނބިމީހާއަށް އެ ލިބެންޖެހޭ އަރާމު އިހުސާސްތައް ކުޑަ ކުޑަވޭ އެބަ. އެގޮތުން އޭނާ ގެއްލުމެއް ނުވާ ބޭހެއް ބޭނުންކޮށްގެން، ހެލްދީ ބޭހެއް މިސާލަކަށް ބޭނުންކޮށްގެން، އެ ގުނަވަން ކުޑަކޮށް އިންނަ މީހާ އެ އައިބެއް އެ މިސާލަކަށް އެ ކުޑަކޮށް އިނުމަކީ. އެއީ އެގޮތަށް އެ ބޮޑުކޮށްލުން އެ ގެއްލުން ނުވާ ކަހަލަ ބޭހެއް ބޭނުންކޮށްގެން އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އެގޮތަށް ގެއްލުމެއް ނުވާ ބޭހެއް ބޭނުންކޮށްގެން. އަދި ބައެއް އެއްޗެއް އެބަހުރޭ މިސާލަކަށް އެ ދުވަސްކޮޅަކަށް މިސާލަކަށް ބޮޑުކޮށް އިނދެފަ ފަހުން އޭގެ ގެއްލުން ނިކުންނަ ބޭސް އެބަހުރޭ. މާނައަކީ ބާރު ނައުމާ ކަންތައްތައް އެބަވޭ ފަހުން މިސާލަކަށް އެ ދުވަސްކޮޅެއް ވީމާ. އެއީ ގެއްލުން އެއީ. އެފަދަ ބޭހެއް ބޭނުންކޮށްގެން ނުވާނެ. އެ ބޭނުންކުރީމަ އޭނާ ގެއްލުން. ދުވަސްކޮޅެއްގެ އަރާމެއް ލިބުނީ މިސާލަކަށް، ފަހުން އޭގެ ގެއްލުން މިއޮތީ ކުރިމަތިވެފަ. އެހެންމާ އެކަހަލަ ބޭސް ބޭނުންކޮށްގެން ކަމަކު ނުދާނެ. އެ އެއްގޮތަކަސް ގެއްލުމެއް ނުވާ ބޭހެއް އެކަމަށްޓަކާ ބޭނުންކުރުމަކީ މައްސަލައެއް ނޫން އެއީކީއެއް. އާދެ، ދެން މި ބުނާ ގޮތަށް ދެން އެ ތަންކޮޅެއް ކުޑަކޮށް ގުނަވަން ހުންނަ މީހުން އެ މީސްމީހުން. ދެން މިސާލަކަށް ހެޔޮވަރަކަށް އިންނަންޏާ ދެން ކޮންމެހެން ކީއްކުރަން އެއަށްވުރެ ބޮޑު ކުރަން. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް މިސާލަކަށް ހެޔޮވަރަކަށް ދެއްވާފަ އިނދެއްޖެ ކަމުގަ ވާނަމަ ދެން ކޮންމެހެން އެ އިތުރަކަށް ބޮޑު ކުރާކަށް މަސައްކަތް ކުރުމުގެ ބޭނުމެއްވެސް ނެތް. ދެން މި ބުނާހެން އެ ބައެއް މީހުން ތިބޭ ތަންކޮޅެއް ކުޑަކޮށް ތިބޭ މީހުން، އެ މީހުން ވާކި ގެއްލުމެއް ނުވާ ބޭހެއް ބޭނުންކޮށްގެން އެ ބޮޑުކޮށްލުމަކީ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ، މިރޭގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު މިވަނީ ޖެހިފަ. އަދިވެސް ހަމަ އަޅުގަނޑަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފައި އެބަވޭ. ކުރިންވެސް ދެންނެވި ފަދައިން މި ޕްރޮގްރާމް ދުވަހުން ދުވަހަށް ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އިތުރުވުމާ އެކު މި ޕްރޮގްރާމަށް ލިބޭ ސުވާލުތައް ވެސް ހަމަ ދަނީ ގިނަވަމުން. އަޅުގަނޑުމެން ހަފްތާއަކު އެއްފަހަރު މި ޕްރޮގްރާމް އަދި މި ކުރިއަށް ގެންދެވެނީ. އެހެންވީމަ ހަމަ ތިބޭފުޅުންގެ ސުވާލުތަކަށް ހަމަ ވަގުތު ތަންދޭ މިންވަރަކުން ޖަވާބު އަރުވަމުން މިދަނީ. އިންޝާﷲ ދެން އަންނަ އެޕިސޯޑެއްގަ ދެން ބާކީ ހުރި ސުވާލުތަކަށް ވެސް ޖަވާބު އެރުމުގެ އުއްމީދުގަ މިރޭ އަޅުގަނޑުމެން ވަކިވެލާނީ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ މި ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި ދީނުގެ ކަންކަން އަބަދުވެސް އަހާ އޮޅުންފިލުމަށް މަސައްކަތްކުރާ، އަދި އަޅުގަނޑުމެންނަށް އެ ލިބޭ ޖަވާބުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ކަންކަން، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.